ณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สา ธุ สาธุ สาธุ นิพพานัง เยนะ กะลัง ธัมมัง เยนะ กัจจะยัง ปัณฑิโต ตัง โน มัคคัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัญจัง อาราธะนัง กะโรมะ ก่อนอื่นก็ขอความนอบน้อมองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และก็ขอกราบความเคารพนับถือยังหลวงพ่อเจ้าอาวาสวัดพระธาตุศรีจอมทอง ตลอดถึงท่านพระครูทุกตนทุกองค์ พระภิกษุสามเณร และขอเจริญกุศลในธรรมจงมีแด่บรรดาศรัทธาญาติโยม โยมพ่อโยมแม่ คนดีท่านทั้งหลาย ที่ได้เสียสละโอกาสเวลา มาร่วมในการสดับรับฟังพระธรรมเทศน์เทศนาเนื้อธรรมคำสอนแบบพื้นบ้านล้านนา เพื่ออนุรักษ์ในการฟังเทศน์ฟังธรรมไว้ ถึงแม้ว่าในเหตุการณ์ปัจจุบันจะเป็นประการสันใดก็ตาม ศรัทธาญาติโยม วัดพระธาตุศรีจอมทองเฮาก็บ่ละเสียงวัดวาอาราม ปากั๋นมามากหน้าหลายต๋า บ่มีความวิตกต่อเหตุการณ์ที่เกิดขึ้น ดังนั้นในวันนี้อาตมาภาพก็ได้รับอาราธนาให้มาเป็นองค์เทศน์ เทศนาเนื้อธรรมคำสอนแบบพื้นบ้านล้านนาของเฮา ปี๋นี้ เปิ้นเอาธรรมไปตบ แต่เปิ้นบอกว่าบ่ได้เขียนทรงใบลาน เปิ้นเขียนมาในกระดาษ แต่นั้นอ่านไปอ่านมา วันนั้นไปเจอสายฝนเขียน โอ๊ะ บ่ไก๋แล้วนะ ข้ามส่ง อันนั้นวันนี้จะได้น้อมนำเอาพระธรรมกำสอนเรื่องมหาอุปคุต เปิ้นเอาไปหื้ออาตมาภาพมาเตสน์ในปี๋นี้ ตกอยู่ในผูกตี้ 5/1 แสดงว่าผูกห้านี่ถ้ามีหลายกัณฑ์กั๋นนะพระครู เอามีสอง ของอาตมาภาพนี่เป๋นผูก 5/1 นะ ศรัทธาญาติโยม อี่ป้ออี่แม่คนดีต้านตังหลาย ต๋อนนี้จะได้ฟังเรื่องราวพระมหาอุปคุตเป๋นประก๋านสันใด สำหรับอาตมาภาพนั้นตี้จะได้น้อมนำเอาพระธรรมกำสอนแห่งองค์พระบรมศาสดาสมเด็จพระสัมมาสัมพุทธเจ้ามาเตสน์เตสนา เพื่อประดับสติปัญญาหื้ออี่ป้ออี่แม่ได้สดับรับฟัง และจะได้พร่ำพร้อมน้อมเอาสติปัญญา ปัญญาโลกัสมิง ปัสโสโต ปัญญาเป๋นแสงสว่าง เพื่อตี้เฮาจะได้พร่ำพร้อมน้อมเอาไปเป๋นข้อวัตรประพฤติปฏิบัติในวันข้างหน้า หื้อเกิดความร่มเย็นเป๋นสุขต่อไป เกี่ยวกับประวัติของพระอุปคุต เปิ้นจะกล่าวไปในด้านใดพ่องนั้น สำหรับผูกตี้ 5/1 ของอาตมาภาพ ท่านพระครูสุวรรณปัญญาโสภิต จากอารัมปติ อำเภอสันป่าตอง เรื่องนี้จะกล่าวเถิงพญายักษ์ แล้วก็ตลอดเถิง ได้กล่าวเถิงเกี่ยวกับพญายักษ์ต่างๆ ตี้ได้เกิดขึ้น เหตุก๋ารณ์จะเป๋นประก๋านสันใด ตลอดเถิงเกี่ยวกับในก๋านเปิ้นจะบอกเกี่ยวกับวัฏฏะสังขารธรรม หื้อกับพญาต้านตังหลายได้สดับรับฟัง องค์พระสัมมาสัมพุทธเจ้ามีความมีอิทธิฤทธิ์ สามารถตี้เหาะเหินเดินอากาศ เดินบนผิวน้ำได้ ดังนั้นพระมหาอุปคุตผูกตี้ 5/1 ผูกแรก อันดับแรกผูกห้านี้จะได้กล่าวเป๋นประก๋านสันใดแล้ว ก็ขอเจิญจวนศรัทธาญาติโยมอี่ป้ออี่แม่คนดีต้านตังหลาย ตั้งสติ สำรวมก๋ายวาจาใจ๋หื้อพร้อม เพื่อตี้จะได้สดับรับฟังพระธรรมเตสน์เตสนา ผูกตี้ห้า คือมหาอุปคุต เป๋นลำดับลำดาได้ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อาทิ ปัญญา ภิกขา และปริยัติศาสนา ได้สูตรเรียนฟังยังปิฎกตังสาม ปฏิปัติศาสนา ได้สูตรเรียนฮู้แล้ว และปฏิบัติต๋ามแต่ปฏิบัติเวทศาสนา ได้อันปฏิบัติเจริญภาวนา แต่แลได้ตรัสฮู้ยังจตุราริยสัจจะธรรม และมหังคละนิพพานธรรม อันเป๋นตี้สุดและตี้เสี้ยนแห่งอันตนเตียวไปมาในวัฏสงสาร นั้นแล อภิธรรมาปิฎกนั้นได้สำแดงยังธรรมอันเลิศและปรมัตถกมิลา ธรรมอันเลิศและมีกุศลธรรม และกุศลวินัย สำแดงวินัยปิฎกนั้น สำแดงวินัยธรรมสี่ประก๋าน คืออปโลปนกรรม ญาติกรรม ทุติยกรรม ตติยกรรม จตุตถกรรม และเมื่อนั้นพญาอโศกมหา จ๋าน จมจื้นยินดีในธรรม ปิณฑะกะตัง สมะนัง ก็อาราธนาเจ้าภิกขุสังฆะตังหลาย สังฆาทาน ปิณฑะกะ ปุทธวจนะตังสามแล เมื่อนั้นเจ้าภิกขุตังหลาย อันประกอบโดยเตวิชา สัจจปิญญาเป๋นต้น ประมาณปันตนเป๋นกัณณานาแล้ว กระตำสังคายนาธรรม ก็กล่าวยังคาถาวัตถุปการะนามิ สักกะวาติ 500 ปะรวาติ 500 เพื่อขอเสียปะรวาติแห่งมิจฉาทิฏฐิและสัตทิฏฐิตังหลายก่อนแล ก็สังคายนาธรรมปิณฑะกะตังสามโดยลำดับตังมวลแล แต่แลเมื่อพระพุทธเจ้า ต้านนิพพานไปแล้วได้ 4 เดือนนั้น พระมหากัสสปะเถรเจ้าเป๋นประธานแก่เจ้าภิกขุสังฆะตังหลาย 500 ต๋น สังคายนาธรรมตี้นึ่งเป๋นปฐมสังคายนาแล เมื่อมีสันใด เมื่อองค์พระพุทธเจ้า ต้านได้นิพพานไปได้ 100 ปี๋นั้น พระมหากัสสปะกุลบุตรเถรเจ้าเป๋นประธาน ก็สังคายนาธรรมตี้นึ่งเป๋นทุติยสังคายนาธรรม ส่วนสองแล บัดนี้องค์พระพุทธเจ้า ต้านนิพพานไปแล้วได้ 518 ปี๋ พระมหาโมคคัลลีปุตติสะเถรเป๋นประธาน แก่ภิกขุสังฆะเจ้าตังหลาย ก็สังคายนาธรรมก็นำประก๋านนั้นนาน 9 เดือนจิ่งแล้ว มวลมวลก็เป๋นตติยสังคายนาธรรมอันตั๋วนาสามก็มีแลในกาละนั้นหนอ อันแล้วแห่งสังคายนาธรรมปิณฑะกะนั้น ส่วนว่าอาจาริยะตังหลายมีแผ่นดินไหวเป๋นต้น ก็เกิดมีมากนัก เหมือนได้เสียงสาธุก๋านมากนักก็มีแล พระมหาเถรเจ้าต๋นเป๋นคณะสังคายนาธรรมปางนี้ ปงกาเป๋นปรากฏก็มีมาหลายเป๋นต้น ว่ามหาปฏิณาเถรเจ้าแล มหาเนตุ มหาปฏิญญา มหาวุติยา มหาสัพพะละ มหาพัฒนา มหาติสสะตัตตา เป๋นเก๊าเป๋นประธาน มีประมาณว่าได้ 32 ต๋น เป๋นอันประเสริฐตะลง เป๋นตะกะ เป๋นศิษยานุศิษย์ ปรมาลาภ พร้อมกั๋นสังคายนาธรรม พระมหาโมคคัลลีปุตตะเถร โลกิลาปะปัง ตติยัง สังคิตติกาตวา เอวัง จิตเตสา สี ส่วนว่าพระมหาโมคคัลลีปุตตะติสสะเถรเจ้าอันได้กระทำตติยสังคายนาธรรม ปางนี้แล้วได้ยินว่า ปะคะนิงใจ๋ว่า กะถานุโค อนาคเต สาสนัง สัพพะทิฏฐิ กะภาวะไว้ ย ศาสนาแห่งองค์พระพุทธเจ้าจักตั้งอยู่ดีนักในตี้ใดในกาละนั้นนา อันมาไปนาจักเปิงมีนั้นจา ปะรำเปิงดังนี้แล้ว ก็สำรำเปิงไปตังนา ปัจจานิเตสุจนะปะเตสุปฏิติ ตังภวิสสติ ในกาละนั้นหนอ อันจะมาไปนา พุทธศาสนาจักอยู่ในปัญจตันตะเตสะ หนเมืองอันประกอบจักมีจาแล ปะรำเปิงดังนี้แล้ว ก็หื้อลาภกรรมอันใหญ่เป๋นนางแก่เจ้าภิกขุตังหลาย ผู้นั้นเดินไปในประเทศบ้านเมือง อันนั้นว่าอันคือว่าหื้อมหาดานิกะเถรเจ้าไปสู่เมืองอันจื้อว่ากสิกันทราธา ด้วยกำว่าอาทุโส จุ่งไปสู่ประเทศบ้านตี้นั้นแล้ว จุ่งตั้งพุทธศาสนาในบ้านนั้นนั้นแล ว่า แล้วก็หื้อมหาเถรเจ้าไปสู่เมืองอันจื้อว่ามหิสาปันตะรา แล้วคือมหาลักขิตาเถรเจ้าไปสู่เมืองโยนกราธาอันนึ่ง โดยส่วนกับแห่งปาหิมปาน ก็หื้อมหาธรรมละติละตาเถรเจ้าไปสู่เมืองอันจื้อว่าปาราละตะ จุ่งตั้งยังพุทธศาสนา แล้วคือปัจฉิมกะเถรเจ้า ต้านไปสู่ปาหิมปาน มหาโสกะเถรเจ้า อุตตราเถรเจ้าไปสู่เมืองสุวรรณา พังพองตั้งยังพุทธศาสนา และคือมหามหิตาตุเถรเจ้า อันเป๋นสถิติวิหาริกลูกศิษย์แห่งตน กับตังมหาปฏิญญาเถรเจ้า และอุปิยาเถร สัพพะมะละเถร ภัททสาระเถร หื้อไปสู่ธรรมปกิญญาทิพย์ โดยกำว่าเจ้าตังหลายจงไปตั้งพุทธศาสนาในเมือง ธรรมปกิญญาทิพย์ คือลังกะลังกะทิพย์แล เตวาอันเตสะปะปะติตาติสาภาวะกัจจา นาฏปัญญามานะ ส่วนว่าพระมหาเถรเจ้า ตังหลายฝูงนั้นแม้นตังมวลนั้นไปสู่บ้านเมืองอันนั้นดังอั้นก็ได้เจียรจาซึ่งกั๋นโดยใส่ใจ๋ว่า ขีญาอันไปสู่เมืองปัจจนาปัจจนันตะเตสะ บ้านเมืองอันขอบนั้นมี ภิกขุต๋นเป๋นเก๊าเป๋นถ้วนสอง จึงจักควรเปิงละกระตำอุปสมบทกรรมแลว่า นะ ก็เอาเจ้าภิกขุสี่ต๋นไปกั๋น โดยต๋นเป๋นห้าก็ไปแล เตนะสมัยเย ในขณะสมัยยา กาละนั้นยังมีพญานาคราชต๋นนึ่ง จื้อว่าอาวาระปาละ ก็อยู่ป่าไม้หิมพานต์ เตียวย่อมพ้องกั๋นนัก ษาเจ้าเมืองจื้อว่า กสิณลังกันทราชะ นั้น พญานาคตั๋วนั้นไส้ ต้านก็มาเกียรติเจ้าเมืองกสิณลังกันทราชะ โดยเหตุอันใดอันนึ่ง ก็หื้อหาฝนได้ตก จึงว่า กาละนะวาคะ เป๋นฝนแกมลมมา แกมลมเห็บเย็น ลูกเห็บเย็น เป๋นมหา มาคะอันใหญ่ได้ตกลงมามากนักในเมืองกสิณลังกันทราชะ ในกาละเมื่อนั้นเขาตังหลาย เข้านานั้นก็หื้อน้ำเป๋นเปลวฟองฟัดเข้าไปตกเสียในป่ามหาสมุทรเป๋นพญา อันมากนัก ส่วนว่าพระมหาปมจาริตาเถรเจ้าก็สอนไปโดย ต้านก็สยองไปโดยล่วงอากาศ แต่เถิงปัตตาลีบุตรแล้วก็ลงมาสู่สระแห่งพญานาคตั๋วจื้อว่าอาละวา ทัตตะกะ ในปะหิมปานั้น เตอยู่แห่งพญานาคและนาคตังหลาย นั้นหันพระเตียวไปมาแล้ว ยืนอยู่ก็ดี นั่งนอนอยู่ก็ดี โดยอริยาปถะตังสี่เตื้อ ผิวน้ำสระนั้นนา อันนั้นส่วนว่านาคหนุ่มตังหลายหันพระสันนั้นก็เมือบอกแก่พญานาคตั๋ว จื้อว่าอาละวะกัฏฐานั้นว่า ข้าแห่งมหาราชเป๋นเจ้า บัดเดี๋ยวเดี๋ยวนี้ยังมีปุคคละผู้นึ่งมีผมอันหมด นุ่งผ้าอันตัดเย็บ บ่ติดกั๋น ย้อมน้ำฝาด บ่เหมือนดังเปก คนเฮาตังหลายก็มากระทำลายน้ำเหนือน้ำสร้างแห่งเฮา โดยอันย่ำและเตียวยืนเตียวนั่งนอน เหนือผิวน้ำอยู่แล้วว่าอั้นนา กาลัญจะพญานาคตั๋วนั้นประกอบโดยโกธะมากนัก กั๋นยินดี เกิดความเกลียดมากนัก ก็ออกมาจากเมืองนาคแห่งต๋น มาหันพระมหาเถรเจ้า มากระทำสันนั้น พญานาคก็บ่ฮู้ยังวิธีอิทธิฤทธิ์เตชะอานุภาวะแห่งพระเจ้า เข้าใส่ใจ๋ว่าต๋นประกอบด้วยเตชะก๋ำลังมากนัก บางอันก็นิรมิตยังลมตังหลายอันกว้างขวางสะเปิงกว่าต่างๆ ในอากาศ ตึงว่าบังเกิดเป๋นลม อันใหญ่มากนัก วัดยังกิ่งไม้ต้นใดแล ยอดดวนตังหลายเป๋นดังจักรหังกั๋นเกิงนากังตกนั้นแล คือฟ้าร้องข้างฟ้าผ่า ฟ้าแม่บลอดอยู่ค่ำ เป๋นมหาเมฆะอันใหญ่ตกลงมา มากนักดุจจะดังไก่กาคาด คือเป๋นจ้องตกลงมามากนักนั้น นักกาลัญจะมานวานาคหนุ่มตังหลาย เขาก็ออกมาเนรมิตยังต๋น หื้อเผิงสะเปิงกว่าต่างๆ มากนัก พญานาคก็นิรมิตยังตั๋วต๋น หื้อเป๋นควันและหื้อเป๋นเปลวไฟ เปื้อหื้อพระกั๋ว แล้วก็กล่าวกำอันเป๋นผรุสวาจากำคำลา ถ้าโดยกำว่าปุคคละผู้นี้จื้อรัตตะ หรือจะมีผมอ าขนนุ่งผ้า ย่อมฝาดอนิจติดต่อกั๋นมาอยู่สัตตตินิจจาวา แล้วก็หาป๊นอาวุธหอกดาบตังหลาย ต่างๆ ได้ตกลงมาแล้วก็บังคับนาคบริษัทตังหลาย โดยกำว่า คันธาทะสู ต้านตังหลาย จุ่งเข้าจุ่ง จุ่งฆ่า จุ่งฟัน จุ่งแตง ปุคคละผู้อันหัวหมดนี้ หื้อหนีจากสัตตตินี้เสียแด่เต๊อะ ว่าอั้นเปื้อมหาเถรเจ้าก็กั๋วป้ายหนีแล เมื่อพญานาคมากระตำอันตรายหื้อพระกั๋วสันนั้น พระมหาเถรเจ้าก็บ่กั๋ว ก็บ่ป้ายหนีจากสัตตินั้น พระก็ห้ามพญานั้นเสียบ่มาถูกต้องโดยอิทธิฤทธิเตจานุภาวะแห่งตน เมื่อพญานาคแล้วเป๋นเปียวทิพย์เข้ามาดังอั้น พระมหาเถรเจ้าก็เข้าเตโจกสิณา หื้อบังเกิดเป๋นควันเป๋นไฟ ยิ่งกั๋วไปข่มฤทธิอานุภาวะแห่งพญานาคเสียแล้ว พระกล่าวเซิ่งพญานาคว่า สาทวา โกปิ เจ โลเก อาคันตากัสสะ เขยา ยะมะนะ เปมันติ เม ปะฏิกะโร อาสัจจะเตตุ พญาโพ วะรัง ดูกรา พญานาคตังหลายตั๋วมีฤทธิก๋ำลังอันมากนัก ภิวาตันยกเอายังแผ่นดินตังมวลอันหนาได้ 240,000 โยจนา กับตังน้ำมหาสมุทรอันลึก 480,000 โยจนา กับตังปูดอยตังมวล มีเขาสิโนโลราชเป๋นประธานนั้นมา ตอดวางใส่เหนือหัวแห่งเฮาดังอั้นก็ดี ต้านก็บ่อาจเปื้อเฮาสะดุ้งได้ตกใจ๋กั๋วแต่ใด พญาตังหลายฝูงนั้นได้แล ดูกราพญานาคตังหลาย นิโค โสริสาภาวะอันเบียดเบียนต๋นลำบาก เปิ้นว่าจักมีแก่ต้านตังสิ่งเดียว โดยแต๊แล เอวัง โหติ ในเมื่อพระมหาเถรเจ้ากล่าวเซิ่งพญานาคดังอั้น พญานาคยินสุดวิสัยแห่งต๋นเสีย ยินนั้นยืนดูเป๋นอันหาเตจานุภาวะบ่ได้ แม้นว่ากระตำเป๋นสันใดก็หาผละบ่ได้ ลวดบ่กระตำตุ๊กข์เป๋นตุ๊กข์น้อยใจ๋ตุ๊กข์หันแล หอบต้องหอบใจ๋เต้าซบเซาเหงาอยู่ เหตุว่ามีเตจะก๋ำลัง ดูนั้นพระมหาเถรเจ้า ต้านหากฮับเสีย คือหากผจญไปแล้วสันนั้นก็มีแล อาทะ ในกาละนั้นนา ในกาละนั้นหนอ พระมหาเถรเจ้าฮู้ใจ๋พญานาคอันอ่อนทุพพลาแล้ว พระได้โอกาสแล้ว พระก็เตสนายังธรรมอันควรแก่อาศัยใจ๋แห่งพญานาคตั๋วนั้น พระก็สำแดง หื้อพญานาคฮู้จักผละอานิสงส์แห่งกุศล ธรรมเถิงอา ยังกุศลธรรมอันเป๋นติฏฐผละแล้ว สัมมาราจานิกผละ มีใจ๋อันเลื่อมใสในกุศลธรรมแล้ว พญานาคตั๋วนั้นเถิงยังต๋นรัตนาแก้วเจ้าตังสามเป๋นตี้จั้งตี้เปิ้งแล้ว สมาทานเอาศีลห้าเป๋นนิจจะศีลบ่ขาดกับตังนาคบริษัทตังหลาย 14,000 ตั๋ว หื้อได้เถิงยังสรณคมน์ศีลและศีลห้าก็มีแล ส่วนวายากัณฑปากุมภัณฑ์ตังหลายก็มีมากนัก อันอยู่ในปะหิมปานตี้นั้นต่างก็มีใจ๋นิ่งน้อมปะปาสาทะยินดีในคุณแห่งองค์พระมหาเถรเจ้า แล้วก็เถิงยังสรณคมน์ศีลห้า แม้นยักษ์ผู้จื้อว่าปัญจังกะกับตังยักขินีผู้จื้อว่าหรตา ตังลูกใจ๋ตังหลายอันได้ 500 ก็ได้ตัดเสียยังโสตาปัตติผละ เป๋นโสดาปุคคละ ก็มีแล มหาเถรเจ้าต้านก็กล่าวจ๋าเซิ่งนาคยักษ์ตังหลายว่า ตามิโกฏาจานาปิทา นะโต ทัฏฐายะถา ปุเร สังคตัญจา มาคัฏฐา สุขากามาหิ ปาปิเต กะเล กะโรธะเม ตัง สะเตสุ จา สันตะมะโน จา สุขะ ว่าต้านตังหลายเหย อย่าได้บังเกิดยังโกฏังกำเกียดตั้งแรกแต่กาละนี้ไปตังหน้า อย่าได้กระทำยังกรรมมีหน้าฉิบหายแห่งต๋นเขา กาในเมืองคนเป๋นดังแต่ก่อนนั้น อย่ากระทำหื้อเป๋นอันตรายแก่คนตังหลายเล่าเตอ สัตว์โลกตังหลายหากจะเตี้ยงย่อมเลี้ยงจีวิตเป๋นไป เหตุอาหารมีเข้าเป๋นเก๊าเป๋นประธาน ต้านตังหลายจุ่งประกอบโดยเมตตากรุณาแก่เขาตังหลายหื้ออยู่สุขตุ๊กเมื่อเต๊อะ เต สัพเพปิ ส่วนว่านาคยักษ์กุมภัณฑากัณฑปายักษ์ตังหลายมวลฝูงนั้นก็มาฮับเอากำสอนแห่งพระมหาเถรเจ้าว่า ภันเต ข้าแห่งเจ้าก็ดีนักแล ผู้ข้าตังหลายหากจักปฏิบัติต๋ามโอวาทกำสอนเจ้ากูจุประก๋านจะแล ว่าอั้น พญานาคกับนาคปริษัทก็เมือเอารัตนบัลลังก์กั๋นแต้นแก้วแห่งต๋นแต่เมืองนาคมาประดับหื้องามหื้อเป๋นอาสนะตี้นั้นแก่พระแล้วก็อาราธนาหื้อพระนั่งแล้ว เถโร พระมหาเถรเจ้า ก็นั่งเหนือรัตนบัลลังก์กั๋นแต้นแก้วแห่งพญานาค และพญาก็ไหว้นบสักการะปู๋จาแก่พระมหาเถรเจ้าโดยอนนบน้อมนั้นแล้วก็นั่งอยู่ในตี้ใก้ปัดวีอยู่แล ตัสมิง ขณะนั้น ขณะปานนั้น ส่วนว่าคนตังหลายอันอยู่ในเมืองกสิณรัตนารัฐะตังมวลมาพร่ำพร้อมกั๋นในตี้นั้นหั้นแล พระมหาเถรเจ้านั่งอยู่เหนือรัตนบัลลังก์กั๋นแต้นแก้ว ทิพาสนะแห่งพญานาคและพญานันทิโลกาลวังกะแห่งพระดังอั้นครบยาม ฉะนั้นคนตังหลายฝูงนั้นก็เจียรจาซึ่งกั๋นว่ามหาสรงต๋นนี้เป๋นอันดี มีฤทธิเดชานุภาวะมากนักยิ่งกว่าพญาแห่งเฮาแล ว่าอั้นแล้วก็ไหว้นบครบยาม แล้วก็ปากั๋นนั่งอยู่แล เมื่อนั้นพระมหาเถรเจ้า ต้านก็ได้เตสนายังอาเสวิมะโพธธรรมเตสนาสำแดงยังธาตุโอทะโพธาตังสี่โดยกำจาต๋นสัตว์โลกตังมวล นี้มีคนเป๋นต้นเป๋นประธาน เตี้ยงย่อมมีธาตุโพธาตังหลายสี่อัน คือว่าปฐวีธาตุอันตั้งแข็ง เสมือนดังแผ่นดินอันกระด้างนั้นแล อาโปธาตุคืออันซึมอันแหลวเป๋นน้ำ เตโจธาตุคืออันอ่อนอันอุ่นอันร้อนดังไฟไหม้ วาโยธาตุอันหื้อเป๋นลมอันหายใจ๋เข้าออกนั้น มีในต๋นแห่งสัตว์โลกตังหลายจุตั๋วแล จักว่าธาตุตังมวลหื้อเป๋นแล ปอเสมือนแลฟั่งเปือกดังอั้น เตี้ยงย่อมหื้อเป๋นเปียตี้หื้อต๋นแห่งสัตว์ตังหลายลำบากนานว่าเป๋นแลหลาย แต่ก็ล่วงต๋ายไป ธาตุตังสี่นั้นอุปมาดังจายผู้นึ่งอันได้เลี้ยงงูไอสรพิษสี่ตั๋วนั้นแล ก๋านบ่เลี้ยงไอสรพิษก็บ่ได้ ปฏิบัติจอบใจ๋งูดังอั้น งูสี่ตั๋วนั้นก็จักตอดจายผู้นั้นอันหื้อเถิงตุ๊กข์เตสนา ลำบากมาลำบากลำคาบก็หื้อต๋ายแต๊ เมื่อปฐวีธาตุคำเปือกดังอั้น ก็หื้อลำบากนั้นเสมือนดังงูไอสรพิษตั๋วจื้ออาเกมุขะมาตอดหื้อได้ ร้อนไฟหายใจ๋ คำเผือกร้อนเนื้อร้อนใจ๋ คำปลาก้องต๋ายต๋ายนั้นแล เมื่อวาโยธาตุคำเผือกลำบากนั้นเสมือนดังงูไอสรพิษสิตามุขะหากตอดหื้อแตกหื้อม้างหื้อต๋ายไปนั้นแล อันนี้ก็อุปมา เป๋นดังอั้นแล พระมหาเถรเจ้าเตสนายังอาเสวิปามสูตรนั้นหื้ออัตตาอาศัยใส่ใจ๋วินัยยาสัตว์ตังหลายฝูงนั้นแล วินัยยาปุริสะสัตว์ตังหลายก็ได้ สดับฮับฟังเอายังธรรมเตสนาแห่งมหาสัตว์เจ้าโดยอันครบแล ส่วนว่าธรรมพิสมัยยะคือได้ตรัสรู้แล้วยังมรรคผลธรรมก็มีแก่วินัยยาปุริสะตังหลาย มีประมาณว่าได้ 84,000 ตั๋ว หากบุญสมภารนั้นได้คตาธิการแห่งต๋น ในเมื่อแล้วสุตธรรม มเตสนาก็มีโดยประก๋านดังกล่าวนี้แล ส่วนว่ากุลบุตรตังหลาย อันเป๋นลูกตระกูลในเมืองอันนั้นมีประมาณบ่ได้แสนคน ก็ขอบวชในพุทธศาสนาแล พระมหาเถรเจ้าก็บวชหื้อเป๋นภิกขุจุคนแล ตั้งแต่กาละนั้นไป ไปนา ส่วนว่าเมืองกสิลากัณฑราชนั้นก็เป๋นหาภัยเยียะบ่ได้ ก็สมฤทธีรุ่งเรืองงามโดยวรรณะแห่งพระกษัตริย์อันย่อมฟ้านั้นเป๋นเจ้าเครื่องสมาบริโภคปรากฏได้ ลมดังอั้นก็ดี วิสุทธาหอกตลบทั่วทิศตังมวล ตลบเถิงกาลบัดนี้แล เหตุดังอั้นโบราณาจริยะตังหลายกล่าวคาถากันตานะว่า กันตะกสิลา กัณฑราชาเลขะสีมาจานิโกตาตาตุตุตานาจักกะปัสสะเตตวะมุจเจสิกันทนา มาหู ส่วนว่าเจ้าภิกขุต๋นนะ จื้อว่าธรรมาจาริกามหาเถรเจ้า เตียมย่อมแสวงหาคุณอันประเสริฐคือนิพพาน ธรรมไปสู่เมืองกสิลากัณฑราช ก็สั่งสอนยังพญานาคตั๋วมีฤทธี อันมากกระทำร้ายแก่ต๋น ผะนั้นหื้อพญานาคสละละเสียยังอกุศลกรรมอันเป๋นบาปแล หื้อถือหื้อมีจิตใจ๋อันใสยินดีในกุศลบุญแล ประกอบปอยยัง เวไนยสัตว์บริสุทธิ์ตังหลาย หื้อป๊นจากบ่วงข้องคือสภาวะสังสารวัฏตุ๊กข์ตังมวล โดยอันได้ตัดยังมัคคะผละธรรมต๋ามบุญสมบัติแห่งบริษัทตังหลายก็มีมา มากนัก โดยประก๋านดังกล่าวมานี้แลนา มหาเตวะโลปิทังหิสา กามามันตะรัง กันตวาเตวะโตสุตังอาภาสิ ส่วนพระมหาเตวะเถรเจ้า ไปสู่ประเทศบ้านเมืองอันจื้อว่ามหิสกะปะนะมันตะรา แล้วก็เตสนา ยังเตวะทูตตังสูตรแก่บริษัทตังหลายอันอยู่ในเมืองอันนั้น สอนบริษัทตังหลาย หื้อฮู้ยังเตวะทูตห้าประก๋าน คือว่าสัตว์ตังหลายอันต๋ายจากอดีตภาวะไปหลังแล้วแลได้ มาเกิดในภาวะนี้ได้จื้อว่าอจาติธัมโม นั้นคือชราจาธัมโม คืออันหื้อเกิดแล้วเถิงเซิ่งอันเฒ่าค่ำชราโดยลำดับวันและคืนและยามและชราหากับหาขับไล่ไป หื้อแก่ไปตุ๊กวันตุ๊กคืนตุ๊กยาม หื้อสัตว์โลกต๋นแห่งสัตว์ตังหลายหากกาขาดไป ปรากฏเป๋นอันมีผิวหนังอันเหี่ยวแห้ง เขี้ยวหล่อนผมหงอก อย่างเดียวเสซ้ำ หื้อถือไม้เต๊าลุกก็กาง นั่งก็คลาน เหม็นสาบเหม็นหาบ บ่ดูดีบ่ดูงาม เป๋นดังหนุ่มเมื่อก่อนหนุ่มแล เปรียบทิธัมโม คือเปรียบทิตังหลายประก๋าน เป๋นต้นว่าได้เจ็บเนื้อร้อนใจ๋ หากเข้ามาเบียดเบียน คือเถิงความตุ๊กขเวทนาลำบากมากนักนั้นแล ตวติสสะกัมกะลานะ มี 32 คือปุคคละตังหลาย ฝูงใดได้กระตำกรรมเป๋นบาป กึ่งว่าได้ฆ่าสัตว์แล่นยักษ์ ลักของต้านเป๋นโจร ควบชิงเข้าปันต้าน กระตำกรรมมันล่วงก้มเมือง อันเต้าปะยะตังอาชญาไว้นั้น ได้จื้อว่ามีโต้ษควรกระตำต๋าม ทันทนากรรม อันละจะโพธิสัตว์ตังหลาย หากเปียงย่อมนาก๋านกระตำกรรมกะละนะตังหลายต่างๆ คือผูกมัดโดยเจือกเหล็กและสา ส่วนแลกะขีดต้วนนาตี๋นกังเตศ คอขังและตี๋โดยแส้ต่างๆ นานา ควรใส่สินไหมก็ใส่ตัดตี๋นสินมือเสียก็มี อันควรปาจิ๊นแทะแล่เนื้อเสียก็มี ก๋านโต้ษนักแต๊ก็ขับฆ่าเสีย ฆ่าเสียบแตงโดยไม้เหลี่ยมและสายดับไฟ ดับเป่าไฟเสียก็มี ฝูงนี้ย่อมเป๋นกะละนะกรรมตังคณะว่าเป๋นโต้ษเป๋นกรรมใน จาตินี้อันนี้ในเมืองคนแล จักกล่าวสันใดในภาวะไปตังหน้าอันต๋ายนั้นแล ได้ไปตกนรกอันจะนานานรกตังหลาย หากกระตำโดยกรรมกะละนะตังหลายต่างๆ เป๋นตุ๊กข์เวทนา ลำบากมากนัก กล่าวตุ๊กข์อันมีในเมืองคนนี้ ต๋ามสกะละนะธรรมและธัมโมปการสอสภาวะอันเกิดแล้วต๋ายบ่ตั้งอยู่ มันเตี้ยงกั๋นเถิงมัจจุราชาธรรม หากขับไล่กั๋น บ่ก่อข้าเสี้ยงจีวิตต๋ายไป สู่ภวะจาติตนเล่า ครับนั้นอันต๋ายแล้วเกิดแล้วต๋ายไป สนั้นใจ๋ใจ๋ มรณะธรรมอันนี้เป๋นสภาวะอันจวนนา และสภาวะธรรมห้าประก๋านนี้ นี้จื้อว่าเตวะโต ว่าเป๋นคนใจ๊ เสมือนดังเตวดาห้าต๋นนั้นเป๋นคนใจ๊แห่งพญามัจจุราชธรรม หากได้มาบอกกล่าวเตือนสติแห่งคนตังหลาย หื้อฮู้จักสภาวะธรรมประก๋านนั้นแล้ว หื้อฮู้ร่ำเปิงว่ากูนี้เป๋นอันล่วงข้ามป๊นจากภาวะอันเกิดแล้ว บ่ป๊นจากอันเฒ่าค่ำชรา บ่ป๊นจากภาวะอันเป๋นเปียธิโรคา บ่ป๊นจากกรรมมรณะกรรมตังหลาย 32 เตื้อแล กั๋นว่ากูกระตำบาปกรรมอันผิดอาสนะของเมือง ดังอนาตุกะกรรมมรณะตังหลายฝูงนั้น ก็หากเปียงว่าจักมา เถิงกูจะแลว่าอันนึ่ง ก็บ่ป๊นจากสภาวะอันต๋าย ตุ๊กข์ภาวะอันต๋ายแล ป้อยจักเกิดมาแล้ว ป้อยจักต๋ายเล่า เกิดมาแถมเล่า ป้อยจักต๋ายไปแล ต๋ายจักไปเกิดตี้ใดก็บ่ฮู้ได้แล เหตุดังอั้น ท กูก็บ่ควรประมาท ถ้าคุณกระตำกุศลบุญ หื้อตานศีลภาวนาแด่เต๊อะ เมื่อมหาธรรม ภาวธรรมประก๋านนั้น อันเป๋นเตวทูตไปมาเถิงแก่กูเต๊อะ ว่าอั้นไจ้ ไจ้ พระมหาเถรเจ้าต้านได้เตสนาธรรมสั่งสอนยังคนตังหลายอันอยู่ในเมืองมหิสสากามดารา โดยเตวทูตสูตรเตสนาโดยประก๋านดังกล่าวดังนี้ คนตังหลายบังเกิดยังสติและมีปัญญา ปัญญามีธรรมสังเวชในใจ๋ ในวัฏสงสารก็มีแล สุตตะปริโยสะเน วายาปุริสะตังหลายอันอยู่ในเมืองมหัสสกามดารา โดยเตวทูตสูตรธรรมเตสนาแห่งพระมหาเถรเจ้า ก็บังเกิดโสมนัสสะ จมจื้นยินดีมานังในสมาธิสมัยญา กิริยาอันใดยังมังคละผลธรรมสามอันไปต่ำก็มีแก่เวไนยปุริสะตังหลาย ประมาณว่าได้ 84,000 ตั๋ว ในตี้แล้วแห่งธรรมเตสนา เตวทูตสูตรธรรมเตสนานั้นก็มีแล ส่วนว่ากุลบุตรตังหลายหมื่นนั้น 84,000 คน นั้นก็ขอบวชในพุทธศาสนาเป๋นภิกขุภาวะจุคนก็มีแล เหตุดังอั้น ปุราณาจาริยา โบราณอาจ๋ารย์เจ้าตังหลายก็กล่าวเป๋นคาถาว่า กัณฑนา ว่า กัณฑราราธามหิสัง มหาเตโว มหิติตัง โกเสทะเสตวา เตวะตุเตหิ เมเจสิ กัณฑนากะหุละวัง พระมหาเถรเจ้า ต๋นประกอบโดยอริยคุณ และมีอิทธิฤทธิมากนัก ไปสู่เมือง ก็ไปสู่เมือง กัณฑมหิสกะ ก็สั่งสอนยังคนตังหลาย อันอยู่ในเมืองตี้นั้น โดยเตวทูตสูตรธรรมเตสนาห้าประก๋าน มีจติธรรมเป๋นต้น ก็ปลดป่อยยังโสตุจนะปุริสะตังหลายอันมากนัก หื้อได้ป๊นจากภาวะสังสารวัฏตุ๊กข์ตังมวล ก็มีโดยประก๋านดังกล่าวมานี้แลนา ขีขัตตาเถโร อุปินัสสี รัฏฐากันตา อากาเส จัตวา อนามาตา กิยาปะระสายะ กาถายะ วะนาวาสี ปิสาเตสิ ส่วนว่าพระมหาลิขิตาเถรเจ้าไปสู่ยังประเทศอันจื้อว่าวะนาวาสีรัฏฐะแล้วก็อยู่ในอากาศ หื้อปรากฏแก่คนตังหลาย พระก็เตสนายังอนามาตกิยาสูตรปริยาย คนตังหลายอันอยู่ในเมืองตั๊ดตี้นั้นเล่า หื้อบังเกิดยังใจ๋จมจื้นและยินดี โดยธรรมเตสนาอันสำแดงยังอนาปาตะกัสสะสังสาราสันนิธิญาณ อันสัตว์โลกตังหลายมาเกิดในโอกาสโลกนี้ เต้ามีมาตรา มีขันธ์ตังห้า คือว่ารูปขันธ์ เวทนาขันธ์ สังขารขันธ์ สังขารขันธ์ วิญญาณขันธ์ มาผสมจุมนุมกั๋นเป๋นกั๋นโดย รวมกั๋นอยู่แล ได้จื้อว่าสัตว์โลก อันเป๋นกั๋นโดยภาวะสังสาระนั้น อนามตา อปรภาวะกะ เมื่อตังแรกแต่อันเกิดมาหัวตี้นั้น เฮาบ่ฮู้ได้ ว่าจักกูเกิดมาตังแรกแต่ประก๋านนั้นมาแล ว่าอั้นก็หาบ่ได้ฮู้ได้ เกิดมาในภาวะอันใดก็เต้าจึงฮู้ได้ ภาวะอันเกิดบัดนั้นก็หากเต้าเวียนว่างปรับไปมานั้น ภาวะสังสาระโดย อันเกิดแล้วปอยต๋ายแล้วแล เกิดสันนั้นใจ๋ใจ๋ ตุ๊กข์ภาวะหาตี้สุดตี้เมี้ยนบ่ได้แล แห่งอันต้วนเตียวไปมาในวัฏสังสารธรรม อันต๋ายแล้วเกิดนั้นล้วนบ่เกิดบ่ต๋ายแล พระมหาลักขิตะเถรเจ้า ต้านก็เตสนายังอนามตกิริยาสูตรดังนี้แล แก่เวนยบริษัทตังหลายอันอยู่ในเมืองตี้นั้นได้สดับรับฟังธรรมเตสนา แห่งพระมหาเถรเจ้าก็บังเกิดโสมนัสสังจมเจิญยินดีมานังแล ธรรมปิสมัยยา กิริยาอันได้ตรัสรู้ยังธรรมวิเศษตางบนสมปันแห่งเขาอันได้กระทำกิจก๋านแห่งญาณบริษัท สัตว์ตังหลายได้ 70,000 คนในเมืองแล้ว ธรรมเตสนาก็มีแล ส่วนว่ากุลบุตรตังหลาย ได้ 37,000 คนก็มาขอบวชในพุทธศาสนาอยู่ในเมืองมนังกสิลธาประเทศตี้นั้นก็มีแล เหตุดังอั้น กวิตาจาริยะเจ้าตังหลายกล่าวเป๋นบทบาทคาถาว่า กันทะนังวากันทะนา ลักขิตาทะโลปะนังวาสิมหิทธิทะโก คันนะคันทะลิโกติโต ตัทธะเตสิเสสิ อัตถมติกิริยาดังนี้ ส่วนว่าพระมหาลักขิตาเถรเจ้าต๋นประกอบไปโดยอริยคุณ มีอิทธิฤทธิอันมากมาย สุวรรณสิทธิ์ประเทศอยู่ในอากาศก็ได้เตสนายังอนัสสมาตกิริยาสูตรธรรม เตสนาแก่คนตังหลายในตี้นั้นหนอ ก็ป่วยยังคนตังหลายหื้อได้ป๊นจากภาวะสังสารธรรม วัฏฏะตุ๊กข์ตังมวลหื้อได้เถิงยังอัปปะมหานิพพานธรรมอันสุขเกษมจากตุ๊กข์ตังมวล ก็มีโดยประก๋านดังกล่าวมานี้แลนา โยนะกัตถะลักขิ ต้านก็ไปสู่ประเทศอันถือปัณณารัตตังกา ก็เตสนายังอภิคันธมาสูตรแก่คนตังหลายอันอยู่ในเมืองอันนั้นว่าดังนี้ สัตว์โลกตังหลายนี้อันประกอบโดยขันธ์ตังห้าอัน คือว่ารูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ ได้เกิดพร่ำพร้อมกั๋นมา กั๋นล้วนเป๋นสัตตารัตนา ตุ๊กข์ตุ๊กตั๋วสัตว์อันฮู้เดือดร้อน สุปมาเป๋นไฟก๋องใหญ่อันลุกเป๋นเปลวนั้นแล คือว่าสัตตา สัตตาต๋นแห่งสัตว์ตังหลายนี้ อันไฟเสียมาเฮ็ดก๋องหากไหม้อยู่จุวันจุคืนจุยาม บ่ได้ขาดสาย แล้วไฟ 11 ก๋องนั้น คือว่าจาตังปิเนกิยา อันเกิดมาจากต๊องแม่นั้นได้ จื้อว่าจาตังเก และก๋องอันเกิดแล้วค่อยเฒ่าค่ำชรา หนังเหี่ยวเขียวหลอนผมหงอก และเป๋นเปียตี้ลำบากนั้นได้ ชราตี้เป๋นก๋องไฟอันนึ่ง เมื่อกั๋วจะทำความต๋ายมาขับไล่ตันต๋ายยามใด ก็เสี้ยงจีวิตต๋ายไป ยามนั้นได้จื้อว่ามรณะ มรณะกิจ แลเป๋นไฟก๋องนึ่ง เมื่อต๋ายเตื้ออรัตนา ตัณหาเกิดมาครอบงำ เมื่อได้กระตำบาปกรรมนั้น คือถือจื้อว่าโลกะ ตี้เป๋นไฟก๋องนึ่ง เต้าสะกินจื้อบ่เกี้ยเคืองเกี้ยเกิดนี้แล ได้กระตำบาปกรรมนั้นก็เป๋นไฟก๋องนึ่ง คือว่าเตวาสังเกกะ และโมหะเก เมื่อสภาวะอันหลงลืมนั้นหากเกิดมีแล ได้กระตำนั้นก็เป๋นไฟก๋องนึ่ง จื้อว่าโมหะและโสกะเต เมื่อสภาวะอันโศกไหม้เดือดเนื้อร้อนใจ๋หม่นหมองหากโศกเศร้านั้นก็เป๋นไฟก๋องนึ่ง จื้อว่าโสกะเต กากิปาริเตสะกิสา ภาวะอันน้อยใจ๋น้ำต๋าไหลและไห้ร่ำลาย นั้นก็เป๋นไฟก๋องนึ่ง จื้อว่าปาริเตวะกินโตกาเก สภาวะตุ๊กข์ลำบากอันต้านผู้อื่นหากกระตำ เลยข่มเหงเปียตี้อันนักเกิดนั้นก็เป๋นไฟก๋องนึ่ง จื้อว่าตุกขังกินเตวะปานัสสะ อันน้อยใจ๋โดยอันเสียวัตถุเข้าของเงินคำและฉิบหายมีญาติเผ่าพันธุ์วงศา ได้พลัดพรากจากกั๋นต๋ายเสียกั๋นนั้นก็เป๋นไฟก๋องนึ่ง จื้อว่าเตมานะสะกิน และอุปมานะยาสะกิน สภาวะอันข้องแคล่วเคืองใจ๋โดยภัยยะตังหลาย ตังขันธ์นั้นก็เกิดมีมาได้ จื้อว่าอุปมาญากิน ไฟ 11 ก๋องนี้หากไหม้ต๋นสักกา สัตตะโลกไปจุวันจุคืนจุยามใจ๋ใจ๋บ่ขาดสายแล พระมหาโยจนา กะเถรเจ้าต้านก็เตสนา อากิกาขันธุวาคสูตร ธรรมเตสนาอันนี้ ส่วนโสตุจนา บริษัทตังหลายปากั๋นฟังพระธรรมเตสนาแห่งองค์พระพุทธเจ้า รา ผละธรรมวิเศษมีประมาณมาได้ 37,000 คน ก็พร้อมขอบวชในพุทธศาสนา เป๋นภิกขุภาวะแล พระมหาโยนกทัลลกิตตะเถรเจ้า ไปตั้งพุทธศาสนาในเมืองอรัฏฐประเทศ โดยประก๋านดังกล่าวมานี้แล เหตุดังอั้นเจ้าพระโยนาโจรนาจารย์เจ้าตังหลายก็กล่าวว่า กัณฑนาว่า มรณิติตัง กหิตวา โยนกทัลลกิตโต อาคิงคันธมาทะเถรา ปัสสตาสิจะเถรา ปะหุ ดังนี้ ส่วนว่าพระมหาโยนกทัลลกิตตะเถรเจ้าไปสู่เมืองอปรัฏฐกประเทศ ยังคนตังหลายอันอยู่ในเมือง ตั๊ดตี้นั้นก็มีใจ๋จมจื้นยินดีโดยธรรมเตสนา ขอหื้อป๊นจากภาวะสังสารธรรม ความตุ๊กข์ตังมวลโดยอันดื้อได้ตัดมังคละผละธรรมวิเศษ คือก็มีมากนัก มหาปุณณเรวตทัลลกิตตะเถโร ปัณณมหารัตถัง กัตตะมหารัตตัง กัสสะปัฏฐายะกัง กาถามหารัตถะเกวะสะเต ตัว จตุราสิติปนาสมาสานิมาคภะเลสุปฏิเตระปาเยสิ ส่วนว่าพระมหา ปัณณเรวตะเถรเจ้าไปสู่เมืองประเทศอันมีจื้อว่ามหารัตถยังคอน ตังหลายอันอยู่ในเมืองตั๊ดตี้นั้นก็บังเกิดจิตตะปัสสะปาสัทธะศรัทธาแลยินดี โดยอันเตสนายังมหานารัตถกัสสปะจัจจาดกแล้วหื้อยังความจมจื้นและยินดี จะเป๋นสันใดประก๋านไปตางหน้า ค่อยถ่อมทาดาฟัง ผูกนี้ได้กล่าวอี้เต้าอี้เต้านี้ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิติตากิญญาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา ยังมหาอุปคุตผูกถ้วนห้าทับนึ่ง ก็บังคมสมเร็จสาเด หันทะมะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนาผูกแรกของวันนี้ ได้เตสนาจบลงไปโดยพระครูสุวรรณปัญญาโสภิต วัดศรีกกเก๊า สันป่าตอง เดี๋ยวท่านพระครูก็จะได้สรุปหื้อฟังตั้งแต่ต้น เรื่องของธาตุตังสี่ ธาตุนั้นกำเริบ ธาตุวาโยธาตุ เตโจธาตุ ปฐวีธาตุ อาโปธาตุ ตังสี่ ความเคืองมันเป๋นอย่างใด แล้วก็ปัญหาตี้พระปุณณเรวตะได้เตสนาไปเป๋นอย่างใด ไฟ 11 ก๋อง ตี้พระมหาเถรเปิ้นได้อธิบายไว้นั้น เป๋นไฟหยังพ่อง เ ตี้ไหม้ในตั๋วเฮาตึง 11 ก๋องนี้ เดี๋ยวต้านพระครูก็จะได้สรุปหื้อฟัง โยมว่าทำยาว 16 หน้า ทำมัน เจ้าเรียบร้อยกั๋นยาว ญาติโยมตี้ประเคน ก็ประธานเข้าประเคน ในวัด เอาเมตตามา เมตตาบุตระ ท่านแรกครับ เมตตาบุตระ เมตตาบุตระ ธนันชัย ธนันชัยและคณะ ธนันชัย แม่สุขฤทัย พร้อมด้วยคณะโดยแม่จันตา เอาปี้จันตามาตางหน้าสิ แล้วก็ญาติโยมตี้จะเข้าประเคนก็มาประเคนได้ ได้เป๋นเจ้าภาพสังฆทานโดย พร้อมโดยคณะ พระครูเข้าประเคนนะ ก๋างพรรษานี่มันเขียวหน่อยนะ พระครูไปอู้เอาเด้อ อู้เอา อู้เหมือนเข้ามาเข้า มันจะซุกไปคนเดียวมา วันนั้นไปเจอแกว่า อันเขียนหนังสือเรียนของเปิ้นมาก็ว่าเขียนคนเดียว บางกำเขียนบ่เหมือนกั๋นเนี่ยนะ ผมยังว่าเล่น เพราะบางเขียนบ่เหมือนกั๋น หลายกำก็เขียน แล้วก็แรงอะ มีแต่แรง เนี่ย แรง อันนี้แรงมันเหมือนว่ามันใส่ตัวเลขบรรทัดไว้ตางหน้า อันนี้เลขมันยังเหมือน เลขบรรทัดมันใส่มันได้กั๋นดี แต่ว่าอันนี้ดูดีปุ้ยครับ เขียนเป๋นแต่เต้นเป๋น ศรัทธาญาติโยม โยมป้อโยมแม่ ท่านสาธุชนตังหลาย ตี้ได้ปากั๋นสดับฮับฟัง พระธรรมเทศนาเนื้อธรรมกำสอนแบบพื้นบ้านล้านนาของเฮา เพื่อจ้วยกั๋นจำลงอนุรักษ์ไว้ในก๋านฟังธรรม อันท่านพระครูเปิ้นอนุรักษ์ตั๋วเมืองไว้ อนุรักษ์ตั๋วเมืองต้องพยายามหาคนเตสน์มาเดินในธรรมบุญเด้อ ไปหน้านี่คนเตสน์จะยาก บ่ค่อยมีละ อ่านบ่ค่อยออกกั๋นละ มันจะเหลือก็เป๋นคัมภีร์ไปนะ มาคุยจะเข้าตู้หมดอะ พยายาม ละอ่อนรุ่นใหม่นี่บ่ค่อยเฮียนกั๋นนะ กะขะ กะขะงะนี่บ่ค่อยได้เฮียนละ จบโลกมา ขนาดบวช โยมป้อโยมแม่ ขนาดบวชสอนกำบวชนะ ใผยังใค่บวชเตื้อ แต่ก่อนนี้ก่อนจะบวชต้องจบสูตรเจ็ดต๋ำนาน ได้ตั๋วเมืองก่อน ไปสอบสามเณรสิกขาก่อน ถ้าสอบผ่านก็ได้บวช ถ้าสอบบ่ผ่านก็บ่ได้บวช ปัจจุบันเนี่ย สอนบวช เอสะหัง ว่าต๋าม ยังบ่ค่อยมีใผบวชเลยนะ โยมป้อโยมแม่ หายากขนาดนะ ปัจจุบันเนี่ย ใจ๊ของนอกไปนักก่อ เอาว่าอาตมาภาพก็ใจ๊ของนอกนะ ตี้มาเมื่อกี้ก็ของนอกหมด เอามาสอนเอา เอามาฝึกเอา ฝึก ยาก ยากเหลือเปิ้นฝึกงัวล้อ เพราะภาษามันเพี้ยนกั๋นไปนะ อันวันนี้ทำเรื่องมหาอุปคุต วันนี้ของอาตมาภาพเนี่ย ท่านพระครูก็ว่า เออ อันบรรยายในระยะอันกิ๋นเวลาไปยาวแล้ว พระครูเนาะ พระครูอันอธิบายแล้วเนาะ เกี่ยวกับสังขารธรรมเหมือนกับพญานาค พญานาคนั้น ลูกน้องไปบอกว่า โอ้ ไปหันไป มีบุคคลคนนึ่ง หัวมดเนี่ย ใส่ผ้าย้อมปากเนี่ย มายืนอยู่บนผิวน้ำในสระของเฮาฮะ บนสระ เอ้า ลูกน้องไปบอกกับฟั่ง ออกจากตี้นั่งตี้อยู่ในเมืองออกไปบอก เอ้า ไปหันพระพุทธเจ้า แต่ในธรรมนั้นมันไม่เขียนว่าพระเจ้าเลย พระพุทธเจ้ายืนอยู่ เนี่ย ทุกหนทุกแห่งเพื่อจะกำจัดพระพุทธเจ้า เนี่ย พระพุทธเจ้าก็ลงกิ๋น เอาห่าฝนตก ห่าฝนทั้งเป๋นหอกเป๋นดาบหมด ตกใส่พระพุทธเจ้า พระพุทธเจ้าได้ต๋าย แต่พระพุทธเจ้าก็มีอิทธิฤทธิ์ พยายามเอาชนะพญานาคจนได้ ในที่สุดก็เอาธรรม คำสอนที่ได้ศึกษาค้นคว้าด้วยพระองค์เอง เอามาสอนเกี่ยวกับเทวทูตทั้งห้า ตั้งแต่เกิดมรณสติจนต๋าย อันนี้เป๋นต้น เอาธรรมเทวทูตทั้งห้ามาเตสน์หื้อพญานาคฟัง ฟังแล้วก็มีความซาบซึ้งใจ๋พญานาค แล้วต่อไปนี่ อุปคุตนี่มันจะไปเกิดเมื่อใดบุญโห อุปคุตนี่มันจะเป๋น มันจะห้ามฝนนะแม่ เปิ้นจะห้ามฝน อย่างใดบ่ฮู้ฝนตก อันนี้พญานาค ห้ามฝนพญานาคอะ เย็นก็เย็น เป๋นหอกเป๋นดาบตกลงใส่พระพุทธเจ้า ทำร่างก๋ายพระพุทธเจ้าบ่ได้สักอย่าง เป๋นตึงหอกตึงดาบ บอกหื้อลูกน้องทำทุกวิถีทาง อิทธิฤทธิ์บ่สามารถจะสู้พระพุทธเจ้าได้ ในที่สุดพระพุทธเจ้าก็ส่งสาวกออกไปเผยแผ่ศาสนาแต่ละเมืองละเมือง คนบุคคลที่ได้รับฟังคำสอนธรรมะก็มีความซาบซึ้ง ก็ได้ขอบวชเป๋นพระสงฆ์ในบวรพระพุทธศาสนา นั้นผูก 5/2 คงจะได้กล่าวว่า ห่าฝนตกลงมาแล้วใผจะมาห้ามห่าฝน มีบ่ท่านโม แต่ผมอ่านดูแล้วถ้าเป๋นของมัน ท่านดาทองนี่มันไปแห่งสำนวนนึ่ง มันจะมี ถ้าของนั้นร้านดาราทอง ดาราทองเชียงใหม่ เขาก็ อันนั้นเป๋นภาษาไทยเลย โอ้ แกะออกมามันสั้นเลยนะ นั่นเป๋นกำ 16 อันนี้ท่านครูเปิดเรือน ตี้พระเจ้าตรัสเขียน แต่คนตี้เขียนเนี่ย เขียนใส่ในเนี่ย ก็บ่ใจ้ตี้ไหนหรอก ตำบลหนองตอง อันนั้นหลายวัดนะ โอ้โห ไปเจอกั๋นงานไปถามแก อยู่วัดคันธารสปากซาง หลายโต้ง คนอยู่หลายโต้ง ของวัดท่านพระครูอยู่หลายโต้ง อำเภอสันตอง หลายโต้ง ไปออกเป๋นเขตของโดม ตำบลหนองตอง อยู่บนหลายโต้ง แล้วนะก็เดี๋ยวจะได้ฟังผูก 5/2 ผูกตี้สองต่อไปเนาะ ต่อไป เจิญชวนศรัทธาญาติโยมอี่ป้ออี่แม่ทุกท่านทุกคนเน้อ ตั้งอกตั้งใจ๋ เพื่อรับพรอุทิศบุญกุศล แม้นว่าวันนี้ศรัทธาญาติโยมได้ร่วมกั๋นถวายจตุปัจจัยกั๋นบูชากั๋นเทศน์ บ่ได้บ่งบอกรายจื้อหื้อหมดหื้อเสี้ยง ก็ขอหื้อได้เกิดเป๋นพละปัจจัยเกิดจากใจ๋ หื้อเป๋นปัจจัยหื้อได้ก้ำจูอุดหนุน ศรัทธาญาติโยมต้านบางคนก็อาจจะได้เผยแผ่อุทิศบุญกุศลเถิงเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวรสัพพะเวสี มีเจ้าของก็ดี บ่มีเจ้าของก็ต๋าม ตลอดเถิงอุทิศเถิงป้อเถิงแม่เถิงปี้เถิงน้องเถิงลูกเถิงเต้าเถิงหลานตี้ได้ล่วงลับลับขันธ์สู่โลกหน้า ก็ขอพละบุญกุศลตี้ลูกศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋แผ่ผายอุทิศบุญกุศล ซึ่งเป๋นวันปะทะศีลเดือน 11 แรม 8 ค่ำ มาจุจอดรอดเถิงในกาละบัดนี้ หื้อเขาจ้างตังหลาย หื้อได้รับฮู้ได้รับทราบภัตตาอนุโมทนาเอาของบุญของกุศลในวันนี้สืบต่อไปบัดนี้ ตั้งอกตั้งใจ๋รับพรพร้อมกั๋น ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้บังเกิดได้ไม่มีสมณะศรัทธา และมูลศรัทธาตังสองคณะ คณะตังภายในภายนอก ภายในไม่มีต้านเจ้าคุณเจ้าอาวาสวัดพระธาตุศรีจอมทองเป๋นต้น เป๋นประธานพร้อมๆ โดยเตวะติโยม เจ้าจุตนจุองค์ ในห้องภายนอกไม่มีศรัทธาครูอุปัฏฐากต้านเจ้าตังหลาย บ่ว่าญิงจายหนุ่มเฒ่า ได้ปากั๋นสนงคงไพรตกแต่งแป๋งพร้อม น้อมนำมาบุพาราจาดวงดอกเก๊าดอกดอกไม้มาเป๋นก้อนหน้านำตาน พร้อมๆ น้อมนำมาตังจตุปัจจัยไตรยวัตถุสังฆทาน ตังหลายมวลพวกนี้มากระทำทำบุญปู๋ชากั๋นเทศน์ในเดือนพรรษาเดือน 11 แรม 8 ค่ำ กาละบัดนี้ก็ขอพละบุญกุศล หื้อได้เป๋นไปต๋ามเจตเจตนาเจโต แม้นได้ปากั๋นตั้งมโนมัยกรรมกรรมปรารถนาไว้มีโดยประก๋านสันใดดังอั้นก็ต๋าม สมิชฌันตุ จุ่งหื้อได้อุดมสมมโนมัยไปอ้างว่าไว้จุเยี่ยงจุประก๋านนั้น จุ่งจักมีพละของบุญกุศลตี้ปากั๋นพร่ำสร้างกาละบัดนี้ หื้อเป๋นพระวรปัจจัยได้ก้ำจูอุดหนุน ได้เอาตนตั๋วมูลศรัทธาก้ำจูบวรพระพุทธศาสนาหื้อได้ 120 ขวบ 9 วรรษานั้น จุ่งจะมี ไชยสิทธิ ธนัง ลาภัง โสตถิ ปะกายัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี ศตวัสสะ จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อธิกองจะเต็งเลย นี่เลย ต้อง ต้อง ต้องเลย จับเลย จับเลย พระธรรมเทศนาผูกตี้สองของวันนี้ พระมหาอุปคุตผูก 5 ถ้วน 2 เทศนาโดยท่านหลวงพ่อพระอธิการสมหมาย ชุตินทโล เจ้าอาวาสวัดครุฑเวฬุวัน หนองเขียด อำเภอบ้านโฮ่ง จังหวัดลำพูน ได้เทศนาเป๋นผูกต่อไป มันโดนตี้อันโดยหลอก ยัง 80 เกือบ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปะติโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังละ ฟังละ สาธุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า และมูลศรัทธาเก๊าเหง้าเจ้าภาพทุกคน คน อันมาบำเพ็ญก๋านกุศลพร่ำพร้อมมากราบนอบนอบน้อมอยู่สันสาฟังธรรมเทศนาดวงผาเสริฐ เพื่อหื้อบังเกิดสติและปัญญา จงเอาสายศรัทธานั้นนา เอามาเป๋นตี้จั้ง เป๋นตี้ตั้งฐานรอง หื้อดุจดังขันตองใบใหญ่มารอง มาฮับใส่บุปผาต่างมาลาดวงดอกไม้ ย่อยื่นไหว้กราบปู๋จา แล้วเอาสายศรัทธานั้นนา เอามาจ๋ำมาจอด เงี่ยงหูฮู้รอดสำเนียง บ่ใจ้มาฟังเสียง เอาหื้อม่วนหื้อฟัง เอาล้วนแต่แก่นสาร แป๋งจิตใจ๋เจยบานต่อตั้ง บ่หื้อได้พลาดพลั้งไปไหน ตัดห่วงใยเอาไว้เป๋นห จอยห่างจากก๋านงาน อันกั๋นตังลูกตังหลานเฮาตังหลายก็ปากั๋นเก็บเอาไว้ก่อน มายังผ่อนตังในตังใน มหาตังใจ๋เตื่อมแทง ด้วยก๋านมาฮู้แจ้งแห่งปัญญาจากดวงธรรมมาสอนบอก อันอาหารตังภายนอกเฮาตังหลายก็ปากั๋นเซาะหามาเมิน ก๋านจ๋ำเริญศีลธรรมพระพุทธเจ้า ก็คือห่อข้าวกิ๋นแต้วตางในกาละบัดนี้นา ก็ขอต้านตังหลายได้ฟังวางอารมณ์สมเสียดตี้มันขี้โขดขี้เกียจ อย่าหื้อได้เกิดมีมา จุ่งเอา ใส่ศรัทธานั้นนา เอามาเป๋นตี้ตั้ง เอาสัญญาจ๋ำจอดจ๋ำหมาย เอาปัญญาผายลอดฮู้ เอาสติเป๋นผู้อยู่เตียมไป แล้วแป๋งจิตใจ๋ต้องตื่น อารมณ์จื้นเจยบาน สละก๋านสละงาน เอาไว้เป๋นห้องใจ๋ บ่หนาวหน่องเติงหา อย่าหื้อเสียเวลาปากเป่า ฟังแล้วเล่าจดจ๋ำ เลือกเอากำหื้อมันแม่นๆ เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า อันเฝ้าเก๊าดอกบัวบาน แม่นเมินนานเป๋นขวบ ยังบ่ได้ปบจวบหมู่เกสร เกิดหมู่ฮามอน คือว่าเม่นและแมงปู๋เผิง แม่นว่าอยู่ไม้เนิงไก๋ต๋า ก็ยังเอากั๋นบินมาสอดสอดล่อน เอายอดบัวไข่อุปไมย ฉันใดนี้นาแด่ก็มาได้แก่ญิงจาย ลางคนมาฟังได้ฟังเปล่า บ่ฮู้เก๊าเถิงปายแลนา สาธุจะนาตังหลายมวลมากน้อย จงติด ติดใต้ถ้อยรสธรรมัง อันจะได้เตสนามายังมหาอุปคุตไป ไปนานี้แลนา สาธุจะนา ปริษัทหังไทยประมาณว่าได้ 44,000 คนนา คือได้ทารัตมรรคผลธรรมวิเศษ อันได้ฟังธรรมเตสน์เตสนาแล้ว ก็ขอบวชในพุทธศาสนา ประมาณว่าได้ปันเป๋นภิกขุภาวะและมหาโยนกะเถรเจ้าไปตั้งพุทธศาสนาในเมืองมหารัฐดังนี้ก็มีแล เหตุดังอั้นนะ โปราณาจาริยะเจ้าตังหลายก็กล่าวปันธนาว่ามหารัฐาอิทธิกัณฑาโส มหาธัมมารักขิโต จาตกังกัฏฐา ปฏิตานะสาเวสี มหาจนะโส อิสี อันว่าเจ้าภิกขุต๋นนั้นปรากฏจื้อว่าธัมมารักขิตะเถรเจ้า อันเตียนย่อมแสวงหายังโลกุตตรคุณอันประเสริฐ ก็ไปสู่ประเทศอันจื้อว่า มหารัฐะ ก็เตสนายังมหานารัฐกัสสปปัจจาตกา แก่คนตังหลายอันอยู่ในเมืองตี้นั้น คนตังหลายได้ฟังธรรมเตสนาแห่งมหาเถรเจ้า มีใจ๋จมจื้นยินดีมากนัก ก็ได้ ดูดกิ๋นยังน้ำอมตะรส คือโลกุตตรธรรมอันประเสริฐก็มีแล มหารักขิตเถโร ปิโยนิการัฏฐากันตาการณะ รามสุตตันตะกถายะโย นะโลกังปัสสะเนตวา สัตตาหิสัตตหัสสาธิกัสสะ ปานาสัตตสหัสสะ มัคคะผาลานะกาลามาตาสี แม่นว่าพระมหารักขิตาเถรเจ้าได้ไปสู่ประเทศอันจื้อว่าโยนกรัฐะ ก็เตสนามายังกาลามสูตรแก่คนตังหลายในเมืองอันนั้น คนตังหลายได้ฟังธรรมเตสนาแห่งมหาเถรเจ้า ก็บังเกิดยังจิตตปัสสาทะศรัทธา ได้ฟังตะลงยังมัคคะผละเก้าประก๋าน คือได้ผละมัคคะผละธรรมวิเศษ มีประมาณว่าได้ 160,000 แล ก็บวชในพุทธศาสนา 10,000 คน เป๋นภิกขุภาวะแล พระมหารักขิตเถรเจ้า ก็ได้ตั้งยังพุทธศาสนาในเมืองโยนกประเทศนั้น ก็มีด้วยแล เหตุดังอั้น โบราณาจาริยะเจ้าตังหลายก็กล่าวคาถาพรรณนาว่า โยนะตังรักขังตถาคัตตา โสมะระธัมมา รักขิโต อิทิการะการะมะสุเตนะ ปะเสเตสิโยนะโก อันว่าพระมหาเถรเจ้าต๋นจื้อว่ามหารักขิตเถรเจ้า อันแสวงไปหายังอริยคุณอันประเสริฐหากได้แล้ว ก็ไปสู่เมืองโยนกประเทศ อันคนตังหลายอันอยู่ในเมืองตี้อันนั้น ก็คือบังเกิดยังจิตตปัสสาทะศรัทธา โดยสุตตธรรมเตสนาอันได้ผละมัคคะผละธรรมวิเศษแล้ว เป๋นอริยปุคคละ ได้ป๊นจากวัฏตุ๊กข์ ก็มีในกาละนั้นแล มหามัชฌิมากะเถโร ปะนะกาสะกัง กะตะเถโร นะจะนะละกะเตวะเถเร นะจะมหาเถเร นะจะมันวันตา ปะเสสัง ภากัง กันตวา ธัมมจักกัปปวัตตะนะสุตตันเตนะ กะถายะตัง เตสัง ปะสานะเตตวา อสีติปาระกะนะโก ปิโย มัคคะผลารัตนานิปัตตาราเตสิ ส่วนอันว่ามหามัชฌิมา ต๋นเถรเจ้ากับตังมหากัสสปะ ปะโกตมะเถรเจ้า และมหานาคะเถรเจ้า มหาตุนตามิสะเถรเจ้า มหาเตวะเถรเจ้า มหาเถรเจ้าห้าต๋นนี้ พร้อมกั๋นไปสู่ประเทศรัฐธังในเมืองตังหลายห้าอัน อันเป๋นฝ่ายก้ำนึ่งแห่งป่าหิมพานต์ พระละต๋นก็ไปแล เมื่อเตสนายังธัมมจักกัปปวัตตนสูตรแก่เวไนยปริษัทตังหลายนั้น ผู้ในประเทศบ้านเมืองอันนั้น ด้วยนัยยะอันพระพุทธเจ้า เตสนาไว้นั้น ในกาละเมื่อพระพุทธเจ้าแห่งเราได้ตรัสพญาสัพพัญญูตญาณเป๋นพระแล้วนั้น ก็เตสนาธรรมจักกัปปวัตตนสูตรอันผาเสริฐแก่ปัญจวัคคีย์ อันมีตักหาต๋นมีมหาโกณฑัญญะเป๋นเกล้า เป๋นประธานตี้ในป่าอิสิปตนมนุยาน อันมีในเมืองปาราณสีนั้น ด้วยนัยยะว่า เตเว ภิกขเว อัตตะปะปะทิเตนะ นะเสวิ ดูกราภิกขุตังหลาย อัตตะสภาวะสองประก๋านนี้คือสุขาริการุโยโค อันบริโภคเสพยังกามแห่งกามโลกอันสมมุตินั้น หากใส่ใจ๋ว่าเป๋นอรหันตมรรคา อันไกลแก่กิเลสตังหลาย มีราคะ โทสะ โมหะ เป๋นมรรคธรรมแล้ว อันหากมีองค์แลแปด คือสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาสติ สัมมาสมาธิ อันว่า ปูนปัญญาอันฮู้ได้หันด้วยต๋น ก็บ่ป๊นบ่แผ่ป๊นจากกองอันเป๋นกุศล สัมมาสังกัปโป คือสภาวะอันคะนิงยังกอบอันจอบ มีต้นว่าเนกขัมมะสังกัปปะ คือคะนิงยังกองและกรรมอันได้เว้นจากบาปธรรม และสัมมาวาจา คือสภาวะอันกล่าวยังถ้อยกำอันดี หาโต้ษบ่ได้ สัมมากัมมันโต กระตำกรรมอันจอบกองนั้นเป๋นกุศล สัมมาอาชีโว อันเลี้ยงจีวิตด้วยสัมมาวายาโม กระตำเปียรในกุศล สัมมาสติ มีสติอันลำเปิงหันยังกองอันเป๋นกุศล สัมมาสมาธิ มีใจ๋อันตั้งมั่นในกองอันงามอันเป๋นกุศลนั้นแล องค์ธรรมแปดประก๋านนี้ เป๋นตี้ผะสุมจุมนุมล้อมมายังโพธิปักขิยธรรมตังหลาย 37 เป๋นดังน้ำแม่มหาสมุทร อันเป๋นตี้ไหลมาล้อมแห่งแม่น้ำน้อยตังหลายนั้นแล เป๋นยอดเป๋นจอม เป๋นตี้สุดตี้เมี้ยนแห่งกุศลธรรมตังมวล เป๋นดังยอดจ้อฟ้านั้นแล ด้วยแก้วเจ็ดประก๋าน อันเป๋นยอดแห่งเวชชัยยนต์ รถผาสาทแห่งพญาอินตานั้นแล อันเตียนยอมแล้วยังโลกุตตราสัมปัตติตังมวล ต๋ามอันมักแห่งปุคคละผู้อันเถิงนั้น เป๋นดังแก้วมณีโจทย์ รถเตียนยอมแล้วหื้อยังกิริยาสัมปัตติ อันมีตังมวลแก่จักรวรรดิราชาตังมวลนั้นแล เตียนย่อมนำไปสู่ยังสามุริสะตังหลาย อันมีบุญสมภารหากได้กระตำบำเพ็งมากนักหลาย แต่ปุริสภาวะมานั้นแล ตี้นั้นหื้อได้รอดเถิงอมตะมหานิรปานธรรมอันสุขเกษม อันได้ป๊นจากวัฏทุกข์นั้นแล ได้จื้อว่าขึ้นผาสาทแก้วอันประเสริฐ คือได้เถิงนิพพานธรรมอันประเสริฐ คือได้เสวยปรมัตถธรรมอันสุขหาภัยยะบ่ได้ ด้วยอันบ่ฮู้เกิด บ่ฮู้เฒ่า บ่ฮู้ต๋ายนั้นก็มีแล พระมหาเถรเจ้าก็เตสนา มายังธัมมจักกัปปวัตตนสูตร ด้วยนัยยะแห่งพระพุทธเจ้าเตสนา ด้วยอันนี้ก็มีแล ในเมื่อธัมมเตสนา สุตตะ อัตตกิลมัฏฐานุโยคะ อันประกอบด้วยปฏิบัติอันหื้อลำบากแก่ต๋น อันกองวัตรปฏิบัติแห่งอัญญาทิฏฐิ มิจฉาทิฏฐิอันนี้ หื้อลำบากแก่ต๋น อันพระปจิณณะบวชในพุทธศาสนาบ่ควร บ่เปิงควรยินดี บ่เปิงปฏิบัติแล ภควา พระพุทธเจ้าสำแดงยังอานันตตรยรามกามาภาวะดังนี้แล้วก็เตสนา ยังมัชฌิมาปฏิปทาโดยนัยยะว่า เอตา ภิกขเว อุโภ อันเต อปะกัมมัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกะรณี ญาณกะรณี อุปสมายะ อภิญญายะ นิพพานายะ สัมโพธายะ สังวัตตติ ดังนี้ ดูกรา ภิกขุตังหลาย อันว่าปฏิปทาอันนา เป๋นกองปฏิบัติอันดีนี้บ่อาจนา จักอาศัยยังสองอันนี้ คือว่าบ่เป๋นแห่งกามสุขกิลมัฏฐานุโยคะ ก็บ่เป๋นส่วนแห่งอัฏฐกิฏฐา นิโยคะ อันใดจื้อว่ามัชฌิมา ว่าเป๋นต้ามก๋างแห่งอันตรมรรค อันบุคคละผู้มีผญา อันยังผโยจนะมาไกลหื้อเถิงนิพพานธรรม ออกจากวัฏสังสารวัฏทุกข์ หากเปิงปฏิบัตินั้น อันพระตถาคตะก็บ่อาจอาศัยเซิ่งอันตรมรรคสองอัน และได้ละเสียแล้ว เว้นเสียแล้ว ไก๋เสียแล้ว บ่ปฏิบัติยัง ก็ปฏิบัติยังมัชฌิมาปฏิปทา อันเป๋นกองปฏิบัติอันผะเสริฐแก่ตถาคตะ อันมีสัจธรรม หากได้ตรัสฮู้แจ้งแล้ว จักขุกรณีญาณ อันกระตำหื้อแจ้งด้วยต๋า คือผญาอันฮู้อันหันยังอริยสัจธรรมตังสี่ ด้วยปริยาภิสมายะเป๋นต้น ญาณกรณี อันกระตำหื้อได้ยังผญาอันได้ฮู้ยังอริยสัจธรรมตังสี่ อธิก็กับเป๋นเปื้อระงับเสียกิเลส ปาปธรรมตังหลายตังมวล อภิญญายะเปื้อด้วยวิเศษยังจตุสัจธรรม สมุทายะเปื้อฮู้ยังสิ่งเดียว ด้วยมีดียังจตุสัจธรรม นิพพานายะเปื้อกระตำหื้อแจ้งนิพพานอันมีวิปากขันธกรรมสรูปโดยเสียเสี้ยงบ่เศษสะหลอ อันป๊นจากภววัฏฏะสงสารทุกข์ตังมวลบ่เศษสะหลอนั้นแลนา มัชฌิมาปฏิปทา อันนั้นคือว่าได้อริยมรรคธรรมห้าอัน คือโสตาปัตติผลา สกิทาคามีมรรคา อนาคามีมรรคา อรหันตามรรค ว่าเวนยปริษัทตังหลายอันอยู่ในเมืองตังหลายฝูงนั้นก็บังเกิดยังจิตตปัสสาทะยินดีเสมอใสในรัตนแก้วเจ้าตังสามประก๋านแล้ว ก็ได้ฮู้ยังมรรคผลธรรมวิเศษมีนิพพานอันมาเป๋นอารมณ์ มี มีประมาณว่าได้ 80 โกฏิก็มีแล ปัญจะปิ มหาเถระ ปัญจรัฏฐานิ ปัสสะเต โก เอกะเมกัสสะ สันติ สัตตะสหัสสะมัตตะปะทา จี ส่วนอันว่าพระมหาเถรเจ้าห้าต๋นอันไปสู่ประเทศตังหลายห้าเมืองนั้นก็หื้อบังเกิดแล้วเสียยังจิตตะปะสาทะ ศรัทธาเลื่อมใสในธรรมเตสนาแล้ว ส่วนปริษัท และจาวเมืองตังหลายแลได้แสนคนก็ขอบวชแลพุทธศาสนาในสำนักพระแล้วต๋นแล้วต๋นก็มีแล พระมหาเถรเจ้าห้าต๋นนั้นก็ไปตั้งพุทธศาสนาในเมืองตังหลายห้าเมืองด้วยประก๋านดังนี้แล้ว เหตุดังอั้น โปราณาจาริยะเจ้ากล่าวปาฐกถาว่า คันธา คันธวานา มะ มัชฌิมานา โรหิมันมะวันตัง ปัสสะตะ ยิยักขะเสนัง ปะกาเสนเต ธัมมจักกัปปะวักกาสายิ โส วะมหาเถรเจ้าตังหลายห้าต๋นนี้ มัชฌิมาเถรเจ้าเป๋นประธาน ไปสู่ประเทศ รัฐตังหลายห้าเมือง ในนั้นในป่าหิมพานต์ฝ่ายนึ่งกำนึ่งก็เตสนายังธัมมจักกัปปวัตตนสูตรแก่เวไนยสัตว์ตังหลายอันอยู่ในเมืองตังหลายฝูงนั้นก็ป๊นจากภาวะสงสารตุ๊กข์ตังมวลก็มีมากนักแล ยังยักขเสนาอันอยู่ในหิมวันตะประเทศตี้นั้น หื้อปะสาทะยินดีแล หื้อเถิงยังแก้วเจ้าตังสามเป๋นตี้เปิ้งก็มีแล โสกะเถโร ปิสะเถ อุตตรเถโร นะสุวรรณภูมิ อิอังกาสามิ อันว่าพระมหา วาสานกะเถรเจ้ากับตังอุตตรเถรเจ้าก็ไปสู่ประเทศรัฐเมืองอันจื้อว่าสุวรรณภูมิ เตนะ สะมะเยนะ ตัฏฐา เอกรักขะ สีสะมัตตะโต นิกกามิตวา ราชะกุเล จะ เต ตวาระเก คา ตาติ ในกาละนั้นยังมีแม่ยักขินีผู้นึ่งเป๋นผีเสื้อน้ำเตียนยอมออกมาจากแม่น้ำมหาสมุทร ก็มากิ๋นยังตาระกะเด็กละอ่อนน้อยตังหลาย อันจิ่งเกิดมาใหม่ในราชคกุล นั้นตุ๊กเมื่อแล ในวันนั้นพระมหาเถรเจ้าตังสองไปลอดเมืองอันนั้น ส่วนอันว่าตาระกะเด็กน้อยผู้นึ่งอันเป๋นลูกแห่งพญาจิ่งเกิดมาในวันนั้นแล้ว มนุษย์สาคนตังหลาย ได้หันยังพระมหาเถรเจ้าตังสองเข้ามา บ่ฮู้จักว่าเป๋นใผ เขาก็ใส่ใจ๋ว่าเป๋นสหายของผียักษ์จักมากิ๋นคนนั้นแล ว่าอั้นเขาตังหลายก็ถืออาวุธ อันมีหอกดาบแวดพระตังสองหั้นแล เมื่อนั้นพระมหาเถรเจ้าตังสองก็ถามว่า ดูราต้านตังหลายเหย ต้านตังหลายถือตึงเอาอาวุธหอกดาบออกมาด้วยเหตุอันใดจา คนตังหลายกล่าวว่า เด็กน้อยลูกพญาเจ้าจิ่งจะเกิดมาในราชคกูล ผีเสื้อผียักษ์หากเตียนย่อมมากิ๋นแล ต้านตังสองนี้หากเป๋นสหายแห่งยักษ์จา ว่าสันนี้แล้ว ตูตังหลายก็จะฆ่าเสียแล้ว เมื่อนั้นพระมหาเถรเจ้าได้กล่าวว่า เผือตังสองนี้บ่ใจ้เป๋นผียักษ์ บ่ใจ้เป๋นผีเสือ บ่ใจ้เป๋นสหายผีเสือยักษ์ ตังสองนี้ก็หากได้จื้อว่าเป๋นสรง มีศีลแล อันเว้นจากก๋านฆ่าสัตว์ อันจักเป๋นบาปตังมวลนี้แล เว้นจากก๋านพรหมจริยกรรมหื้อเสีย เมถุนธัมมัง เว้นจากกล่าวอันกำอันถ่อยหยอบอันเป่าพโยจนา เว้นจากก๋านดูดกิ๋นน้ำเมา คือว่าน้ำเหล้าเหล่านี้แล เป๋นผู้บำเพ็ญพรหมจริยกรรมอันประเสริฐแล กันว่าผีเสือหากมาในเมื่อใดเมื่อนั้น ก็หากจักผจญแป๊ บ่หื้อเป๋นอันตรายเยื่องใดแก่ต้านตังหลาย จะลือว่าอั้นแล้วนั้น บ่นานเต้าใด ผีเสือน้ำผู้นั้นก็ออกมาจากแม่น้ำมหาสมุทรกับยัสสะปริวารมากนัก ด้วยอันใส่ใจ๋ว่าจักมากิ๋นลูกพญาเจ้า จึงเกิดมา พระตังสองก็กระตำอิทธิฤทธี ก็มาเนรมิตตน ไปหื้อผีมากนักเป๋นหลายสองเต้านั้นแล หมู่ผีเสือน้ำแวดหมู่ผีเสือนั้นไว้รอดจุก้ำจุไป ผีเสือตังหลายก็อยู่ในต้ามก๋างนั้นแล ก็คำรามด้วยกำจ๋าผีตังหลาย อย่าได้จักกระตำลาย หื้อเป๋นภัยในบ้านในเมืองนี้ จุ่งหนี จุ่งหนี จุ่งหนีไปป๊นแด่เต๊อะ ว่าอั้น เมื่อนั้นแม่ยักขินี อันเป๋นผีเสือน้ำสมุทรก็จักคะนิงในใจ๋ว่า บ้านเมืองอันนี้ ก็ลอยว่าผีเสือน้ำตังหลายฝูงนี้หากได้ขอแต่สำนักอาญาพญาเวสสุวรรณเจ้าแล้ว เขาจุ่งมาขานฮับเอา แม้จะแลกั๋นว่าเฮาบ่หนี เขาก็เสี้ยงว่าจักกิ๋นยังเฮาเป๋นอาหารจะแล ว่าอั้น ผีเสือน้ำฝูงนั้น ก็ยิ่งกั๋วมากนัก โดยใส่ใจ๋ว่าพระมหาเถรเจ้าเป๋นผีเสือบกจักกิ๋นเขา เขาก็บ่อยู่ใก้ ลวดไปหนีไป ด้วยอั้นเสี้ยงแล พระมหาเถรเจ้าตังสองอันผจญแก่ผีเสือน้ำตังหลายหื้อหนีไป จ๋นสุดวิสัยไก๋ต๋า ก็ตั้งเขตสีมารักษาบ้านเมืองตี้นั้นหื้อมั่นหื้อคง บ่หื้อได้มีภัยยะอันตราย ด้วยอธิษฐานว่า อิโตปะทะมะ ปัจจสันตา แลแต่กาละนี้ไปเมื่อหน้า ผีเสือผียักษ์อย่าได้มากระตำหื้อเป๋นอันตรายในบ้านในเมืองอันนี้เต๊อะ ว่าอั้นก็มีแล ตัสมิงสมะเย ในกาละอันนั้นบ้านเมืองอันนั้นก็จึงจักหายกังวลอันตรายภัยยะบ่มา ประกอบด้วยสุขสวัสดี ด้วยเหตุหังมหาเถรเจ้าตังสอง ได้หากเมตต๋าคุณนานั้นก็มีแล ในกาละนั้นพระมหาเถรเจ้าก็หื้อคนตังหลายอันอยู่ในเมืองนั้นก็มาพร้อมผสมจุมนุมกั๋นแล้วก็เตสนายังพรหมจาลสูตรด้วยนัยยะดังพระพุทธเจ้าหากเตสนานั้นแก่อริยะตังหลาย ด้วยนิทานวัจจนกถาว่า เอกังสมะยัง ราตรีเวฬุวันนี้ดังนี้ ยังมีสมัยยกาละคาบนึ่ง ก็เตสนากาละพระพุทธเจ้าเมื่อยังทรมาน อยู่สถานในป่าเวฬุวันอารามอันมี ในกาละนั้นพระพุทธเจ้าก็จ๋าเซิ่งเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย จักไปสู่เมืองอันจื้อว่านรกกามเต๊อะ ว่าอั้นแล้วพระพุทธเจ้าก็ไปโดยอันย่างเตียวไปสิ้นประมาณเกิ่งโยจนะคือ 4,000 วา กับด้วยเจ้าภิกขุตังหลาย 500 ต๋น ปริวารก็ไปแล เมื่อนั้นยังมีปริพาชกะ ปาจกะอัญญาทิฏฐิผู้นึ่งจื้อว่าสุสัปปิยา อันบวชนอกศาสนา อันมีปริพาชกะตังหลายเป๋นลูกศิษย์เป๋นบริวาร ก็เตียวย่างไปด้วยกำว่าจักไปสู่นรกกามก็ไป ด้วยหมู่หนตางอันพระพุทธเจ้าไปนั้น มีพรหมทัตมานวาอันมีวัยอันยังหนุ่มเป๋นปริพาชกะลูกศิษย์เป๋นประธาน แก่ลูกศิษย์ตังหลายก็ไปอำนวยกั๋นแล ส่วนว่าสัพพิยาปุริพา ปริพาชกะอันเป๋นครู ได้หันยังวรองค์พระพุทธเจ้าอันรุ่งเรืองงามด้วยพุทธลีลาแล้ว สัพพวรรณรังสีก็สลอดออกมาแต่อาวรองค์พระพุทธเจ้าแล้ว ก็แผ่สลาบไปทั่วทิศตังมวล เป๋นดังสายฟ้าแมบนั้นแล มีภิกขุขีณาสาวกะอรหันตเจ้าตังหลาย อันประกอบด้วยอริยคุณเป๋นบริวารแล้ว ดูดวงงามด้วยอันนุ่งผ้าอันย้อมน้ำฝาดเป๋น ปริมณฑล สะปายบาตรและมือถือยังไม้เต๊า เตียวย่างไปดังอั้น สุปิยาปริพาชกะผู้นั้น ก็เล็งดูปริพาชกะตังหลายอันเป๋นบริวารแห่งต๋น อันหาบยังเครื่องบริขาร เครื่องอันปู๋จา ปู๋จาไฟหน่วยสะแหลกอันกั๋นอันหนักอันนั้นมากนักแล ก็ใค่หัวกับด้วยกั๋นอันมีนั้นไปด้วยกำอันหาพโยจนะบ่ได้อันนั้นแล อันว่าปริพาชกะผู้เป๋นนา ต๋นผู้นั้นก็กล่าวกำติเตียนนินตา อันข่มอันเต็กยังรัตนแก้วเจ้าตังสาม หื้อเป๋นโต้ษด้วยประก๋านอันมากนักดังนี้ อารัสสา รูปโป สมโณ โคตโม ต้านสมณะโคตนี้ มีสภาวะควรหาบริโภคบ่ได้ มีวัตวาหาขียาบ่ได้ มีวัตวาขาดมาเสียแล้ว ต้านสมณะโคตนี้ ปอยจักเถิงยังสัพพัญญูตัญญาณอันได้ฮู้จักโลกตังสามตี้ดีแต๊ได้ ปอยจักเป๋นผู้ประเสริฐล้ำเลิศแก่ตี้ได้จา กำอันหื้อเป๋นโต้ษแก่พระธรรมเจ้าว่าธรรมแห่งสมณะโคตนั้นเป๋นธรรมอันกล่าวบ่ดีโต้ษนา รูปมันมีอันโต้ษบ่ดีของพระธรรม บ่นำสัตว์โลกหื้อป๊นจากสงสารได้ บ่เป๋นกองอันจะเถิงนิพพานแล้ว แล้วก็กล่าวอันเป๋นโต้ษแก่พระสังฆเจ้า ว่าลูกศิษย์แห่งสมณะโคตนั้นบ่ปฏิบัติต๋ามกองอันผิดบ่มีดี อันปฏิบัติบ่ซื่อเป๋นกอง อันบ่ซื่ออันคดเป๋นกองอันบ่ดีแล ว่าอั้นแล้ว เมื่อปริพาชกะต๋นเป๋นครูกล่าวกำติเตียนนินทาแก้วเจ้าตังสามประก๋านดังอั้น ส่วนอันว่า พรหมทัตมาณวะอันเป๋นลูกศิษย์บ่เข้าใจ๋ด้วยกำลำเปิงว่า อัจฉริยะอันเป๋นครูนี้มากล่าวกำสันนั้น เต้าดังกิ๋นปิ๊กม้วนและเปลวไฟและหอกดาบนั้นแล หากเตี้ยงจักวินาศฉิบหายจากสุขแล กัมมะสักกาหิสัตตะ แต่สัตว์โลกตังหลายนี้เตียนย่อมมีสองประก๋าน มีเข้าของไปกับด้วยต๋นอันไปสู่สุคติก็เหตุอกุศลกรรมได้ อันอื่นจักเห็นบ่มีแล เมื่อครูแห่งกูมากล่าวกำอันบ่ควรสันนั้น กูควรกล่าวข่มยังกำอันนั้นเสียแล ลำเปิงสันนี้แล้วก็กล่าวว่า สมณะโคตมะ อะระหัง สัมมาสัมพุทโธ ดังนี้แล้วก็กล่าวยังธรรมพระพุทธเจ้าว่า สวากขาโต ภะคะวะตา ธัมโม นิยยานิเกหิ เป๋นต้น กล่าวยังคุณพระสังฆว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปฏิปันโน เป๋นต้นแล ปุคคละตังสองคือครูและลูกศิษย์กล่าวว่าต่างกั๋นสันนี้แล้ว ก็ได้จื้อว่าวิปัจจา วิกาลวัตตาลัทธาตถาแก่กั๋นแล ภะคะวา พระพุทธเจ้าอันเตียวตังไปด้วยปกติลีลาอันงามก็ไปรอดไปเถิงตี้ใก้ประตู๋อันหิตติกะเมรุยาน ในกาละอันใก้ค่ำก็ บ่ควรจักไปไปนาแล พระพุทธเจ้าก็เข้าไปสู่ในอุทยานนั้นอยู่สำราญในโรงอันพญาพิมพิสารราชาไปสู่ เปื้อจักไปเล่นมหรสพนั้นแล แม่นว่าสุปา ยาปริพาชกะผู้นั้นก็เข้าไปสู่อุทยานอันนั้น ก็อยู่ในโรงสนามสัญจรแห่งพญาอันล้อมพระพุทธเจ้า และส่วนอันว่าเจ้าภิกขุตังหลายนั้นเฝ้าแวดพระพุทธเจ้า ในตี้ควรแก่ต๋น และปริพาชกะนั้นก็อยู่ฝ่ายสนามกำนึ่งกับด้วยบริวารแห่งต๋น และก็เถิงกาละเมื่อยามสามเมื่อคืน พระพุทธเจ้าก็นั่งอยู่เหนือวรบัลลังก์ก๋านแต้นแก้วอันอยู่ในต้ามก๋างเจ้าภิกขุตังหลายอันแวดล้อมด้วยสมาธิธรรม อันบ่หวั่นบ่ไหวแล้วด้วยสัจจะคารวะในพระพุทธเจ้านั้นแล อันว่าปริพาชกะผู้นั้นเล็งดูปริษัทแห่งต๋นอันนอนหลับอยู่เสียสติลางพ่องก็ ตอดตี๋นตอดมือแล แปอยู่แผ่อยู่แล บางพ่องก็กั้งไปกั้งมา จ๊ะปาก มีน้ำลายไหลออกปากเป๋นขนาดนั้นแล ปริพาชกะผู้เป๋นครู หันเป๋นดังอั้นบ่ดูดีดูงามแห่งปริษัทอันนอนหลับอยู่เสียสติป้อยอั้น หันภิกขุปริษัทแห่งพระพุทธเจ้าเป๋นดูดีดูงามควรปัสสาทะยินดีดังอั้น อั้นก็บ่ปัสสาทะยินดี มันก็บ่มีปัสสาทะยินดี เหตุอิจฉาหากยุยง ยังกำกล่าวกำติเตียนนินทาเป๋นโต้ษแก่รัตนแก้วเจ้าตังสามประก๋าน อันว่าพระพรหมทัตมานวะก็กล่าวกำสรรเสริญโทมนาแห่ง นั้นเจ้า ภิกขุตังหลายก็บังเกิดคาถาเจียรจาเซิ่งกั๋นไปมา โดยเหตุว่าวาทะถ้อยกำแห่งปริพาชกะตังสอง อันเป๋นครูและลูกศิษย์กล่าวต่างกั๋นด้วยกำว่า อัจฉริยัง อาวุโส ดูกราเจ้าตังหลาย ส่วนอันว่าปริพาชกะตังสอง อันเป๋นครูและลูกศิษย์กล่าวถ้อยกั๋นต่างกั๋นสันนี้ เป๋นอัจฉริยะแต๊แลว่า อันเป๋นเหตุแห่งธรรมะเตสนาแล้ว พระพุทธเจ้าก็กล่าวเซิ่งเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย ลัทธิทิฏฐิอันนั้นหากมีสองประก๋าน คือว่าสัมมาทิฏฐิและมิจฉาทิฏฐิแล สัมมาทิฏฐิได้แก่ลัทธิอันปฏิบัติอันดีอันชอบสิบประก๋าน คือว่าสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ สัมมาญาณะ สัมมาวิมุตติ และสิบประก๋านก็มีแก่พรหมนา มาตัดมานาวา อันเป๋นลูกศิษย์ และมิจฉาทิฏฐินั้นได้แก่ลัทธิอันปฏิบัติในกองตี้มันบ่ดี อันเป๋นบาปผิดกองกุศลธรรม มีแก่ปริพาชกะ อันเป๋นครูนั้นแล เหตุดังอันวาทะแห่งปริพาชกะตังสองนั้นก็ลวดได้จื้อว่าวิรุทธคาถา วิปัจจานิกวาทคาถานั้นแล มิจฉาทิฏฐินั้นหากมีหกประก๋าน คือว่า สัสตทิฏฐิมีสี่ประก๋าน เอกัสสะสัมมัทธาสันตทิฏฐิ อันมีสี่ มันตานันติทิฏฐิสี่ อมาราวิเก วิเกขาปทิฏฐิสี่ อนิจจสัมมาปันนาทิฏฐิ สัญจีวาทิฏฐิ 12 อสัญจีวาทิฏฐิแปด โยวาสุญญาณาทิฏฐิ วาตาทิฏฐิ 77 อุเจทิฏฐิ ทิฏฐิมัมมานิปานุกาทิฏฐิแหมสี่ และทิฏฐิเสมอกั๋นด้วย อันเป๋นขุมอันใหญ่อันหนา ปุคคละผู้นึ่งกลับใส่ใจ๋ ไปหาเป๋นลัทธิอันเป๋นกองปฏิบัติแห่งปริพาชกะสมณะ อันเป๋นกองอันนอกศาสนานั้นแล กองปฏิบัตินั้นเป๋นเหตุหื้อลำบากแก่ตน และเป๋นอันตรมรรคะอันห่อยอันหยอบนั้น เป๋นเหตุหื้อได้ไปตกสู่อบายตังสี่อันตี้ร้าย และสภาวะอันผิดกองธรรมอันนา มีก่อด้วยสี่ประก๋าน ด้วยปริยาย คือว่ามิจฉาทิฏฐิ มิจฉาสังกัปโป มิจฉาวาจา มิจฉากัมมันโต มิจฉาอาชีโว มิจฉาวายาโม มิจฉาสติ มิจฉาสมาธิ มิจฉาวาจามุตตะแล พระพุทธเจ้าเตสนาสำแดงยังมิจฉาทิฏฐิดังนี้ได้จื้อว่าพรหมจารสูตร และมหาปฐวีแผ่นดิน อันหลวงก็สนั่นหวั่นไหวก้องไปมามากนัก อัจฉริยะตังหลายก็เกิดมีดังอันฮู้สาธุก๋าน เซิ่งธรรมเตสนาแห่งพระพุทธเจ้าแล้ว อันว่าเจ้าภิกขุตังหลายได้สดับฮับฟังธรรมเตสนาเป๋นอันจมจื้นยินดี ก็กล่าวพระสังสาโทมนาวา สุภาษิตามูลปิ ภิกะตะถา กะเตนะ ดังนี้ก็มีแด่ พระมหาโสณกะเถรเจ้า ก็เตสนายังพรหมจารสูตรด้วย อันมีนัยยะดังพระพุทธเจ้าหากเตสนานั้น เปื้อหื้อคนตังหลายอันอยู่ในเมืองตี้นั้น ได้บังเกิดยังจิตตปัสสาทะศรัทธาอ่อนน้อมไปในพุทธศาสนา และหื้อเถิงยังสรณคมนา แล้วก็หื้อสรณะมะมะกา อันศีลห้าแล้วธรรมาภิสมัยยะ คือได้ทรัตนะมะกะหาละธรรมวิเศษ ก็มีแก่เวนยสัตว์ตังหลาย ประมาณว่าได้ 16,400 ก็มีในตี้แห่งธรรมเตสนาแล้ว ส่วนอันว่ากุลบุตรตังหลายอันได้ 3,500 คน ก็บวชในศาสนาเป๋นภิกขุภาวะก็มีแล ลูกญิงข้าคุณตังหลาย ประมาณว่าได้ 1,500 คน ก็บวชเป๋นภิกขุณี เอวังโส สัทธาสนัง ปะฏิฏฐาเปสามิ พระมหาเถรเจ้าตังสองก็ไปก๋ำจัดยังผีเสื้อน้ำหื้อหนีแล้ว ก็ตั้งพุทธศาสนาในเมือง อันมีจื้อว่าสุวรรณภูมิด้วยประก๋านดังนี้ก็มีแล คนตังหลายก็เอาจื้อแห่งมหาเถรเจ้าตังสองอันมาเป๋นตี้เปิ้งนั้นแล้วก็กระตำ ก็มาสมกับด้วยนิมิตอันเป๋นจื้อราชกุมารผู้นั้นว่าโสณุตตรา ราชกุมารเจ้าว่าอั้นก็มีแล เหตุดังอั้นโปราณาจริยะเจ้าตังหลายกล่าวพันธนากาถาว่า สุวรรณภูมินี้กั๋นว่าโสณุตตรามหิทธิกา ปิสาเจวะมิมหิทธิมิตวาพรหมจารัง อันเตสะยังดังนี้ด้วยอัตถาว่าพระมหาเถรเจ้าตังสอง จื้อว่าโสณะหนนึ่ง จื้อว่าอุตตระ อันประกอบด้วยอิทธิฤทธิมากนักไป พระเตศอันจื้อว่าสุวรรณภูมิไปกับด้วยผีน้ำผียักษ์ก็ไปหนีไปแล้ว ก็เตสนายังพรหมจารสูตรแก่เวนยสัตว์บริษัทตังหลายอันอยู่ในเมืองอันนั้น หื้อได้ป๊นจากภาวะจาติสงสารนั้น ดังอั้นก็มีแล มหิทธะเถโร ตัมหาปันตา อัตตาปานิยาทินาปันตา สาสนังปฏิฏฐามิ อุปัจจาทายานะมาภิกขุสังเฆนะจะ อริยา จินเตสิ ส่วนว่าพระมหามหินทาเถรเจ้า อันไปในเมืองลังกาทวีปนั้น พระมหาโมคคัตตลีบุตรติสะเถรเจ้า อันเป๋นสังฆานายกะนั้นแล อุปัชฌาย์ยังภิกขุสังฆาตังหลาย หากได้หื้อไปตั้งยังพุทธศาสนาในเมืองลังกาทวีป ดังอั้นพระก็คะเนงในใจ๋ว่า กาโลนุเมโข เมตตาปานิยานิปันนาสุง ในกาละวันนี้ก็เป๋นก๋านอันควรไปแห่งกู ไปสู่เมืองลังกาทวีป ดังอั้นจะลือ หรือว่าไปเป๋นกาละอันควรไปนา บ่อั้นจะลือ พระก็แขวดกฎหมาย ฮู้ด้วยอันลำเปิงว่าในกาละอันนี้ไป กาละไปนาควรไปสู่เมืองลังกาทวีปอันนั้นแล เหตุว่าพญาในเมืองลังกาทวีปต๋นอันจื้อว่ามุทาศิวามีอายุ ของเปื้อนไหวเยียะ เปิ้นก็เฒ่าแก่ชราแล้ว บ่อาจเปื้อจักเอายังพุทธศาสนาแล้ว เลิกยกยอพุทธศาสนาได้แล้ว กันว่าเห็นอายุแห่งพญามุตตาสีวะหันดังหั้น ก็ยังจักมีราชบุตรต๋นจื้อว่าเตวานังปิยติสสะ อันเป๋นลูกก็จักได้เป๋นพญา เป๋นแตนป้อจะแล พญาเตวานังปิยติสสะต๋นนั้น จักหาดเปื้อฮับเอายังพุทธศาสนา และยกยอยังศาสนา เตี้ยงจักได้นั้นแล ควรกูไปอยู่ถ้ากาละนานประมาณเต้านั้นก่อนแล อันนึ่งควรกูไปเมตตาอุบาสิกา อันเป๋นแม่แห่งกูในเมืองเตเวหิสหกรนี้ก่อนแล พระมหามหิตเห็นเจ้า ได้ลำเปิงดังนี้แล้วก็ไหว้สั่งอำลายังพระมหาโมคคัลลีบุตรติสสะเห็นเจ้า อันเป๋นอุปัชฌาย์แห่งต๋นแล้วก็ไหว้สั่งอำลา พระสังฆเจ้าตังหลายแล้วออกจากอโศการามกับตังพระมหาเถรเจ้าตังหลายสี่ต๋น มีอิริยะเถรเป๋นต้นกับตังเฮาเจ้ามหาสามเณรอันเป๋นลูกนางสังฆมิตราราธิธิดา กับตังอุบาสกอุบาสิกาจื้อว่าพันดา กันจะเดินไปด้วยหนตางอันนอกเวียง ไปนั้นแล คือบ่ไปด้วยตางอันเกิดในเวียง ลำดับวันคืนประมาณ 6 เดือนก็ไปเถิง ไปเถิงยังชนบทอันนึ่งจื้อว่าทักขิณคีรี เปื้อจักหันยังนางอุบาสิกาอันเป๋นแม่แห่งต๋นนั้นแลนา ก็ไปเถิงยังเวสสาภาเตสาอันเป๋นตี้อยู่แห่งต๋นแม่ เหตุใดจาว่าดังอั้นแล จักลำเปิงดังนี้แล เมื่อพญาอโศกราชายังเป๋นราชกุมาร ยังหนุ่มยังน้อยยังบ่มีเมียเตื้อนั้น อันว่าพญาอินโทสารราชาต๋นป้อนั้นหากหนีไปกิ๋นเมืองอันจื้อว่าอุเชนีนั้นก็ไป เถิงยังเมืองเวทิสนครก็ไปลอดไปจอด ในเฮือนเวหิสานั้นแลนา หันยังลูกญิงเศรษฐีบ่มีผัวเตื้อสันนั้น ก็บังเกิดจิตตาสิเนหา ก็ขอเอายังแก่เศรษฐีเอาเป๋นนางพญา เปื้อเอานอนในคืนนั้น นางก็ลวดตะลงคับพระเปรมในคืนนั้นก็มีแล้ว ก็เอาไปสู่ในเมืองอุเชนีเป๋นพญาในเมืองนั้นแล ก็เถิงเมื่อ 10 เดือนบัวละมวล นางพญาก็ได้ประสูติลูก เป๋นป้อจายผู้นึ่ง ญาติราชาขกุลก็ใส่จื้อว่ามหิทธิกุมาร มหินทกุมารก็รอด 2 ปี๋มาก็ประสูตินางสังฆามิตราราชธิดาพญาได้ลูกสองคน ตี้ในเมืองอุเชนีแล้ว เมื่อไปลุนพญาได้เป๋นพญาแตนป้อก็บังเกิดจิตตาปสาทาศรัทธาหื้อเป๋นศาสนาทายาทดังอั้นนะ ก็จึงหื้อลูกหลานแห่งตนไปบวชในศาสนา ลูกจายก็ไปบวช ปรากฏจื้อว่ามหินทะเถรเจ้า ด้วยประก๋านดังกล่าวมานี้แล เพราะเหตุดังอั้นนะ พระมหินทะเถรเจ้าอันไปรอดเถิงนาเมืองเวติสสะดังอั้น อุปาสิกา อันเป๋นแม่ก็มาต้อนมาฮับไว้ด้วย อันครบยำก็หื้อข้าวบิณฑบาตแก่ อาหารใส่บาตรมหาเถรเจ้า ก็หื้อเป๋นลูกแห่งนาง อันเป๋นลูกแห่งต๋นแห่งนาง เมื่อฉันข้าวแล้ว อุปาสิกาก็หื้อคนตังหลาย ได้สร้างแต่งยังอารามมหาวิหาร อันจื้อเวติสกิรี หื้อเป๋นตี้อยู่สำราญแห่งมหาสัตว์เจ้าแล้ว พระก็เตสนายังธรรมแก่นางอุปาสิกา อันเป๋นแม่นางอุปาสิกาได้ฟังธรรมในสำนักแห่งพระแล้ว ก็ได้เถิงยังอนาคามิมรรคผลธรรม อันวิเศษ มหินทิเจ้าก็อยู่ในเวติสกิรีวิหารตี้นั้นประมาณเดือนนึ่งเถิงวันนา ชัยมูลา คือว่าเดือนเก้าเพ็งเม็ง พระสังฆเจ้าตังหลายก็เอากั๋นกระตำอุโปสถกรรมแล้ว มีสามีจิกรรมอันเมตตาแห่งต๋นป้อบัวละมวลแล้ว พระมหาเถรเจ้าตังหลาย ก็เจียรจาเซิ่งกั๋นว่า กาละปางนี้เป๋นกาละอันควรไปสู่ตัมปานิยทวีป คือว่าลังกาทวีปมานั้นจะลือ หรือว่าไปเป๋นกาละอันควรไปเตื้อจา ว่าอั้นแล้ว ป้อยลำเปิงพระพญาเทวานาปิสาติสาอันอยู่ในเมืองลังกาทวีปนั้น จุ่งฮับเอายังเครื่องราชาภิเษกแล้ว มังคละอันเป๋นพญาอโศกาธรรมราชา ต๋นเป๋นปิตาธิราชแห่งเฮา หากได้จา ได้เอาต๋นนั้นแล้ว จุ่งได้ยังข่าวสารแห่งพระรัตนคุณอันประเสริฐว่าเกิดมีคุณเตอพญาต๋นนั้น ก็จากเวียงไปเปื้อไปเล่นมโหสรพ แลพญาต๋นนั้นจุ่งขึ้นสู่ดอยอันจื้อว่า มิกนาสาปปัตตะ ด้วยอันไปไก๋ ด้วยอันเตียว ดังอั้นเฮาก็จักได้หันพญาต๋นป้อ พญาก็จักหันเฮาในตี้นั้นจะลือ พระมเหนทะเจ้าเถรเจ้าก็ลำเปิง ดังนี้แล้วก็จ๋ำลาเจียรจาเซิ่งกั๋นไป มาเฮาตังหลายไปสู่ลังกาทวีปพร้อมกั๋นตี้เดียว ด้วยกั๋นจะลือ หรือว่าไปควรไปเตื้อ ดังอั้นจะลือก็มีแล เหตุด้วยเสี้ยงเดือนนึ่ง ด้วยอันอยู่ใน ติสสกิรีวิหารนี้แล เหตุดังอั้นโปราณจริยเจ้าตังหลายก็กล่าวพันธนาคาถาว่ามหินทากานามา สังโฆเถโร ตถาอาหุอิติ โยเถโร ภัททะสาโร จะสัมปัสโส สามเณ นะ เอโก จะสมุโน สมุวิธิยามะมะ มหิทธิโก กาลธัมมเตสนา ก็แล้วเท่านี้ก่อนแล เนธิตัง ขียา สังวรรณนาวิเศษ อันได้เตสน์เตสนามายังมหาอุปคุตผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ นะมะยัง สาธุการัง กะโรมาเส สาธุ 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 พระธรรมเตสนา จื้อว่ามหาอุปคุต ผูกถ้วนห้า ต๋อนตี้สอง มีสองต๋อน ผูกถ้วนห้าต๋อนจบ ก็เตสน์เตสนาจบลงไปด้วย ท่านพระอธิการสมหมาย ชุตินทโร เจ้าอาวาสวัดพุทธเวฬุวัน วัดหนองเขียด อำเภอบ้านโฮ่ง จังหวัดลำพูน เตสน์เตสนาจบลงไป ศรัทธาบางคนก็ กำเมืองนี่มันมีหลายกำตี้ฟังบ่ออก มโหสรพนี่คือมหรสพ มโหสรพนี่นะ คือมหรสพ เหาะขึ้นเนี่ย เปิ้นว่าสยอง แล้วอู้กับละอ่อนบ่าเดี่ยวสยองแปลว่ากั๋วเนาะ สยองนี่แปลว่าเหาะขึ้น เนี่ย หน้าป่องก็ฮ้องเบงจร เนี่ย เบงจรหน้าป่อง หมดน้ำบุญ ญาติโยมตี้จะเข้าประเคนก็เข้ามา เข้าประเคน กำเมืองก็ฟังออกยากพ่อง เมียคนบ่ตาน ตานครัว ก็เป๋นคนไทย อาปาทะโก สัตว์อันหาตี๋นบ่มี เลี้ยงอินทรีย์ตามใจ๋ ปั๋นก่อน โยมก็บอกว่า ท่าน โยมไม่ได้ถวายให้ปาท่องโก๋แล้วอะ ว่าอาปาทะโก เดี๋ยวกำเมืองมันก็ฟังยากหน่อย ญาติโยมตี้ตังนอกก็เข้ามา ประเคนเลย เดี๋ยวตุ๊ปี้ไปได้สรุปของกำ ปี้หมายสรุป เอาศรัทธาปู๋จาเสียงหน่อย เสียงวันนี้สะเลดนักแก่ ปู๋จาเสียงหน่อย เตสน์ธรรมเมืองบ่าเดี่ยวก็จู๋ซุยกั๋นไปนะ เขียมคนเตสน์เนี่ย ธรรมมหาอุปคุตตี้ได้เตสน์ไป มันก็เป๋นผูกถ้วนสอง และองค์เตสน์ผูกถ้วนสองนี้ บ่ฮู้ความเป๋นไปมาของถ้วนนึ่ง ก็เลยเตสน์ไปก็งงไป อะหยังตึ๊กไหนตึ๊กอย่างใด อย่างท่านมหาประเสริฐว่า เป๋นกำเมืองบางกำ แม้แต่เฮาเป๋นตุ๊เจ้า เฮาก็ยังบ่ใค่ฮู้เต้าใด ก็คือใจ๊ประสบก๋ารณ์ตี้เกยเตสน์เกยเฮียนมาจากครูบาอาจ๋ารย์ ความจริงพระมหาอุปคุต เปิ้นเกิดขึ้นหลังจากพระพุทธเจ้าได้ปรินิพพานได้ประมาณ 200 ปี๋ เปิ้นเป๋นพระอรหันต์ บ่ได้เปิ้นอยู่ปู๊น ปู๊นทะเล เพราะว่าสะดือทะเล วันดีคืนดีเมินเตินเตื้อ ตั้งแต่ 5 เดือน ก็ปี๋ 2 ปี๋ 3 ปี๋ ถ้าเถิงวันเป็งปุ๊ด ก็จะออกมากุมบาตร โดยเปิ้นจะแป๋งร่างเป๋นสามเณร ตี้เปิ้นแป๋งร่างเป๋นสามเณรมากุมบาตร เพราะว่าคนเฮาเนี่ย บ่ชอบใส่บาตรเณร เปิ้นจะลองใจ๋ เวลาเณรกับตุ๊เจ้ามากุมบาตร เปิ้นเลือกตุ๊เจ้า เปิ้นว่าเณรนี่ศีลน้อย แต่ถ้าว่าอุปคุตเป๋นเณรมากุมบาตร แล้วมีคนใส่บาตรนี่ อานิสงส์ผลนาบุญนัก บุญก๊ำบุญจู มีโจคมีชัยแก่คนตี้ใส่บาตร และก็ผูกถ้วนสองนี้ เนื้อเรื่องเนื้อหา ยังบ่เกิดอุปคุตเตื้อ ยังบ่ได้กล่าวเตื้อ น่าจะเป๋นผูกก๋างๆ ผูกท้ายๆ ไปละ ก็ถือว่าเฮาบ่ฮู้ผูกถ้วนนึ่ง ถ้าอุปคุตนี้ ร่างก๋ายเปิ้นจะผอม ผอมสูงๆ เพราะเปิ้นเป๋นคนอดข้าวอดน้ำ แต่ว่าเปิ้นมีอิทธิฤทธิ์ อยู่ใต้สะดือทะเล ผลงานเปิ้นก็คือ ปราบพญามารตี้มารังควานงานของพญาอโศกมหาราช ปฏิมัดพญามาร เปิ้นละ ไปบนเอาไส้หมาเนาะ มัดไปบนปู๊น นะ แหมน้อยก็จะได้ปล่อย นี่ก็ซึ่งในเนื้อหาของธรรม พวกนี้ก็กล่าวเถิงก๋านปฏิบัติแบบสุดโต่ง และก็แบบมัชฌิมปฏิปทา กล่าวก็คือกองของมรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว สติ สมาธิ แล้วก็มีตรงข้ามคือมิจฉาทิฏฐิ มิจฉาสังกัปโป มิจฉาวาจา มิจฉากัมมันโต มิจฉาอาชีโว มิจฉาสมาธิ คือก๋านปฏิบัติอะหยังกระจ้างตี้มันสุดโต่งเกินไป มันก็จะตึง ถ้ามันหย่อนเกินไปก็บ่ดี ต้องเดินก๋างๆ อย่างเฮาเนาะ อย่างเฮามาฟังธรรมนี่ เฮาก็มาแบบก๋างๆ อันนี้เกินไป อย่างน้อยก็เป๋นก๋านจ้วยกั๋นอนุรักษ์ประเพณีวัฒนธรรม อย่างวัดอาตมาวันศีลนี่คนมี 16 คน ฟังธรรมแล้วก็ฟังมานี่ ลำไยถูกบ่ถูก คนเฒ่าก็ไปเก็บอยู่ โล 2 บาทก็ไปอยู่ มันหลายวัดในตำบลหนองป่าหั้น สองวัดหั้นบ่มีแล้วนะ ฟังธรรมเข้าพรรษานะ ตึงตั้งเข้าพรรษานี้ วัดนั้นกับวัดนั้นบ่มีก๋านฟังเทศน์แล้ว เฮากึ๊ดว่าก็จะฮ้อน อะหยังมันเป๋นจะอั้นไป บ่ใจ้คนบ่นักนะ คนเฒ่าก็มีจ๊าดนัก เขาบ่ไป เขาบอกว่าเพราะอะหยัง มาได้กลับนั่นกะ สีกาก๊อบใส่กระเกิบมันตน บ่ได้ลามปาม บ่ได้ติง บ่ได้นะ บ่ได้จะออกกฎหมาย ยุ่งมาคุมทุกเจ้า แล้ว โอ้ ใจ๋อ่อน ตุ๊ตี้กับบึงอะเนาะ เนาะ เนาะ โอเค ต่อไป ต่อไปก็ฮับปอนเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิทัง โว เอวัง โหนตุ สัมปะติชฌามิ อิมินา ธูปะปุพพาราชะตาเน ตายะ วัตถุตาเน สะปริวาระตาเน นะ อะเภจจะ สาธาระณะ สัพพะโลกิยะ โลกุตตะระ สัมมาสัมโพธินัง นิพพานะปัจจะโย โหตุ โว จะยะ สิทธิ นัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสะ จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ปี่ก้องจักเพลง อ้าว ขยมมัด